އައްސަލާމު ޢަލައިކުމް. ސަންގު ޓީވީގެ ޚަބަރަށްފަހު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބެލުންތެރިންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. މިރޭގެ ޕްރޮގްރާމާ އެކީގަ ނިއުސް ރޫމްއިން މި ބައްދަލުކުރަނީ މާހަތު ޙުސެން ރަޝީދު. ދިވެހިރާއްޖޭގެ ސިޔާސީ މަޝްރަޙުން ފާހަގަކުރެވޭ އެކި ޚަބަރުތަކާ އަދި އޭގެއިތުރުން މުއައްސަސާތަކާ އިދާރާތަކުން ކުރަމުން ގެންދާ އެކި މަސައްކަތްތަކާ ބެހޭ މައުލޫމާތުތައް ބެލުންތެރިންނާ ހަމައަށް އެބަ ފޯރުކޮށްދެން. އަދި ހަމަ އެއާ އެކީގަ އިޖްތިމާޢީ ގޮތުން އިޤްތިޞާދީ ގޮތުން ފާހަގަކުރެވޭ އެކި ޚަބަރުތަކުގެ ތަފްސީލުތައް ވެސް މި ޕްރޮގްރާމް މެދުވެރިކޮށް ގެނެސްދެވޭތޯ މިދަނީ މަސައްކަތް ކުރަމުން. އަޅުމެންގެ މިރޭގެ މި ޕްރޮގްރާމްގަ މާލެ ސިޓީ ކައުންސިލްގެ މަސައްކަތްތަކާ އަދި ހާއްސަ ގޮތެއްގަ މާލޭގެ ރައްޔިތުންނަށް ދިމާވެފައިވާ ދަތިތައް ހައްލު ކުރުމަށްޓަކާ ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކާ ބެހޭ މައުލޫމާތުތަކެއް ގެނެސްދޭނަން. ކައުންސިލަށް ރައްޔިތުންގެ ފަރާތުން އަންނަ އެންމެ ބޮޑެތި ޝަކުވާތަކަކީ ކޮބައިތޯޔާ، އެ ޝަކުވާތައް ހައްލު ކުރުމުގަ ނުވަތަ އެންމެ މުހިއްމު ކަމެއްގެ ގޮތުގަ ސަރުކާރުގެ އެކި އިދާރާތަކުން ސަރުކާރުގެ ފަރާތުން މިކަންކަމަށް އެއްބާރުލުމާ އެހީތެރިކަން ލިބޭތޯ އަޅުމެންގެ މިރޭގެ މި ޕްރޮގްރާމްގަ ވާހަކަ ދައްކާނަން. ދެން ސިޓީ ކައުންސިލްގެ އެކި މަސައްކަތްތަކާ ގުޅިގެން ބައެއް އޮޅުން އަރާ ކަންތައްތަކެއް ވެސް ހުރުމާ އަދި އޭގެއިތުރުން މީޑިއާތަކުގަ ވެސް ބައެއް ވާހަކަ ދެކެވޭ ކަންތައްތަކެއް ހުރުމުން އެކަންކަމާ ބެހޭ ތަފްސީލުތައް ވެސް މިރޭގެ މި ޕްރޮގްރާމްގަ އަޅުމެން ގެނެސްދޭނަން. އަޅުމެންގެ މިރޭގެ މި ޕްރޮގްރާމްގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ މާލެ ސިޓީ ކައުންސިލްގެ މޭޔަރ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މި ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ދެއްވި ވަގުތަކަށްޓަކާ. ދެން އަޅުމެންގެ ހަމަ މި ޕްރޮގްރާމްގަ އަނެއްކާވެސް ހަމަ ދުވަސްތަކަކަށްފަހު މި ބައްދަލުވިއިރު، މި ކައުންސިލްގެ ހަމަ މަސައްކަތްތަކާ ބެހޭ ރިޕޯޓްތަކެއް ވެސް އެބަވޭ އާއްމު ކުރައްވާފަ. އަދި މީގެއިތުރުން މިއަދު ވެސް މި ކައުންސިލާ އެބަވޭ ޗައިނާ އެމްބަސީގެ ފަރާތުން ވެސް މި މަގުބައްތިތައް ނުވަތަ ސްޓްރީޓް ލައިޓްސް ހަވާލު ކުރައްވާފަ އެބަވޭ މި މާލޭގެ ހަމަ އެކި ކަންކަމާ ގުޅިގެން. އެމަ ކޮބައިތޯ މިވަގުތަށް ބަލާކަމުގަ ވާނަމަ މާލެއަށް ހާއްސަކޮށްގެން ކައުންސިލްގެ ފަރާތުން ކުރަމުން ގެންދަވާ އެކި މަސައްކަތްތަކަކީ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، މިއަދުގެ ވާހަކައިން ފަށާނީ ދެއްތޯ. މިއަދު އަޅުމެންނަށް މި ފާހަގަކުރެވިގެން މިދިޔަ ޗައިނާ ސަރުކާރުން އަޅުމެންނަށް ވަރަށް ބޮޑު އެހީތެރިކަމެއް މި ދެއްވި ދުވަހެއް ގޮތުގަ. އެއީ އަޅުގަނޑު ޗައިނާ އެމްބެސެޑަރ، މިހާރުގެ އެމްބެސެޑަރ ރަސްމީކޮށް ބައްދަލުކުރަން ފުރަތަމަ ދެއްވި ފުރުސަތުގަ ބައްދަލުކޮށް އަޅުމެން ދެއްކި ވާހަކައިގަ އަޅުގަނޑު އެދުނީ އަޅުމެންގެ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގަ ވަރަށް ބޮޑު އެއް އަމާޒެއް މަގުތައް އެއީ ހިތްފަސޭހަ މަގުތަކަކަށް ހެދުން. އެގޮތުން މި އަނދިރިކަން ވަރަށް ބޮޑުކޮށޭ މި އޮންނަނީ ގިނަ ސަރަހައްދުތަކުގަ. އެހެންވީމަ މިހާރު ހުރި ލައިޓްސްތައް ބަދަލުކުރުމަކީ އަޅުމެން ވަރަށް ބޮޑަށް ކުރަން ބޭނުން ކަމެކޭ. ޗައިނާ ސަރުކާރުން މިކަމުގަ ދީލަތި އެހީފުޅެއް ދެއްވެން އޮތްނަމަ ފޯރުކޮށްދިނުމަށް އަޅުގަނޑު އެދުނީ. ދެން ހަމަ ވަރަށް ދީލަތިކޮށް ހަމަ އަޅުގަނޑުމެން އެކަމަށް އެދުނުތާ ހަމަ މާ ގިނަ ދުވަހެއް ނުވެ، މިއަދު އޭގެ ހަމަ ދެތިން ހަތަރު މަހެއް ވާނެ. އޭގެ ފަހުން މިއަދު މި ހަމަޖެހިގެން މިދިޔައީ މި 3000 ލައިޓް، ލެޑް ލައިޓް އަޅުގަނޑުމެންނާ މި ހަވާލު ކުރި ހިލޭ އެހީއެއް ގޮތުގަ. އެހީ ގޮތުގަ ވަރަށް ބޮޑު އެހީއެއް. އެއީ ހަމަ ވަރަށް ރަނގަޅު ފެންވަރުގެ ލައިޓްތަކެއް، މަގުތަކަށް ވަރަށް އެކަށީގެންވާ އަލިމިނެއްގަ ހަމަ ވަރަށް ރަނގަޅު މި ފެންވަރުގެ ލެޑް ލައިޓްތަކެއް މި ލިބުނީ. އެއީ 3000 ލައިޓަކީ މިހާރު ހުރި އަދަދަށްވުރެ މިދެންނެވި މަގުމަތީގަ މަގުބައްތި ހުރީ 2000، ގާތްގަނޑަކަށް 1900 ނޫނީ 2000 އެއްހާ ލައިޓް މާލެއާ ވިލިނގިލީގަ. ދެން އިތުރަށް 1000 އެއްހާ ލައިޓް ވެސް ހަމަ އެބަ. އެހެންވީމަ މިހާރު މާލޭގަ ހުރި ހުރިހާ ލައިޓެއް، ވިލިނގިލީގަ ހުރި ހުރިހާ ލައިޓެއް ބަދަލު ކޮށްފަ އަދި އިތުރަށް ވެސް އަޅުމެން ހޮޅިދަނޑި ޖަހައިގެން އަލިކުރަން ބޭނުންވާ ހުރިހާ ތަނެއް ވެސް އަލި ކުރެވޭނެ. އެއީ ހަމަ ވަރަށް އަނދިރިކޮށް އެބަހުރި އަދިވެސް ދިމަ ދިމާ. މި އަނދިރިކަން ފިލުވާލަން މި ބޭނުންވާ ސަބަބަކީ ހަމަ އަމާންކަން ގާއިމް ކުރުމަށްޓަކާ. މި އަލި ކުރީމާ އެކި ކަހަލަ މި ކްރައިމްސްތަކަށް ހުރަހަކަށް ވޭ ހަމަ. މި އަދި މި ސީސީޓީވީތަކަށް ވެސް ބޮޑަށް ހަމަ ރަނގަޅީ އެގޮތް އަދި ހުރިހާ ގޮތަކުން ރައްކާތެރި. އެހެންވީމަ މަގުމަތި އަލިކުރުމުގެ ގޮތުން ހަމަ މި އަޅުމެންގެ އަތުން ޚަރަދެއް ނުގޮސް، ބަޖެޓުން ވިޔަސް އަދި އާމްދަނީން ވިޔަސް ޚަރަދެއް ނުކޮށް، ޗައިނާގެ ހަމަ ދީލަތި އެހީއެއްގަ އެމްބެސެޑަރގެ ވަރަށް ބޮޑު މި މަސައްކަތްޕުޅެއްގެ ތެރެއިން އެމްބަސީން ހަމަ މިކަން މި ހަމަޖައްސާދެއްވި. އެހެންވީމަ އެކަން މިއަދު މި ފާހަގަވި. ދެން އެއީ އަޅުމެންގެ ސްޓްރެޓެޖިކް ޕްލޭންގެ ވަރަށް ބޮޑު މަސައްކަތެއްގައި ފާހަގަ ޖަހާލެވުނީ ހަގީގަތުގަ. ދެން މަގުފަހިވެގެން ދިޔައީ މިއަދު މި ހަވާލު ކުރެއްވި ހަގީގަތުގަ އަމަލީ ގޮތުން މި ހުރިހާ ލައިޓް އަޅުމެންނާ ހަވާލު ކޮށްފި މިދިޔަ ހަފްތާ ތެރޭ ކަމުން ރަސްމީކޮށް މިއަދު މި ހަވާލު ކުރެއްވި. ދެން ހަމަ އެވަގުތުން ފެށިގެން ބައްތި ޖަހަން ފަށާފި. މިހާރު އަޅުގަނޑު ދެންމެ ގަންނަމުން އަޕްޑޭޓް ނެގިއިރުގަ 17 ލައިޓް އެބައިން ހަރުކޮށް ދިއްލާފަ. މަޖީދީ މަގުގަސް ކޮންމެސް ވަރަކަށް އެބަހުރި ހަރުކޮށްފަ. ހަމަ އެ ކުރިއަށް ދާނެ. ދެން އެ މަސައްކަތް އުއްމީދު ކުރެވޭ މޫސުން ރަނގަޅިއްޔާ 2 މަސް ތެރޭގަ ނޫނީ 2 މަހާ ބައި. އެހެންވީމަ މި އަހަރުގެ ފަހުކޮޅަށް ދާއިރު އިރާދަކުރެއްވިއްޔާ، މި އަހަރު ނިމެންވާއިރަށް އިރާދަކުރެއްވިއްޔާ ހަމަ މޫސުން ރަނގަޅު ގިނަ ދުވަސްތައް ލިބެންޏާ އަޅުމެންނަށް މުޅި މާލޭގެ ހުރިހާ މި ބަދަލުކުރަންޖެހޭ ހުރިހާ ލައިޓެއް ބަދަލުކުރެވި ވިލިމާލޭގެ ވެސް ހުރިހާ ލައިޓެއް ބަދަލުކުރެވޭނެ. ދެން މީގެ ތެރޭގަ އަޅުމެން ބަދަލެއް ނުކުރާނެ. މި މަގުހެދުމުގެ މަޝްރޫޢު ތެރެއިން ވަރަށް ފަހުން ހެދި މަގުތައް ހުރި ލައިޓެއް ބަދަލެއް ނުކުރާނެ. އެ ދެން ރަނގަޅު ލައިޓްތަކެއް. އަދި މި ރިންގް ރޯޑުގެ ލައިޓްތައް ބަދަލެއް ނުކުރާނެ. އެހެން ހުރިހާ މަގެއް ބަދަލު ކުރާނެ. އެހެންވީމަ، އެއީ ހަމަ ބޮޑު މަސައްކަތެކޭ. ދެން ހަމަ އޭގެ އިތުރަށްވެސް ހަމަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެބަ ކުރެވޭ. އަޅުގަނޑުމެންގެ ކެޕޭސިޓީ ހުރި ވަރަކުން ނޫނީ އަޅުގަނޑުމެންގެ އާމްދަނީން ފުރުސަތު ލިބޭ ވަރަކުން ކުރެވެން ހުރި ހަމަ ވަރަށް ގިނަ ކަންކަމަށް އެބަ މަސައްކަތް ކުރެވޭ. ދެން ހަމަ ކުރިންވެސް ފާހަގަކުރިން ޕްރޮގްރާމް ފެށޭއިރުވެސް މި މީޑިއާތަކުގަ ހަމަ އޮޅުންއަރާ ބައެއް ކަންތައްތަކެއް ހުރުމާއެކީގަ އެކަންކަމުގެ ބައެއް ތަފްސީލްތަކަށް ވެސް އަޅުގަނޑުމެން ޖެހިލާނަމޭ. ދެން މި ދެ ދުވަސްތަކުގެ ތެރޭގަ އަޅުގަނޑުމެން މީޑިއާތަކުގަ ވަރަށް ބޮޑަށް ދެކެވިގެން ދިޔަ ވާހަކައެއް އެއީކީ ވެމްކޯގެ މި މުވައްޒަފުންގެ ތެރޭގަ މާލޭގެ މަގުތައް މި ސާފުކުރުމަށް ހަރަކާތްތެރިވާ މި މުވައްޒަފުންގެ މި އެއްބަސްވުން އާ ނުކުރުމަށް ކައުންސިލުން ނިންމާފައިވާ ކަމަށް. ދެން ބޮޑެތި ފާޑުކިޔުންތަކެއް އަމާޒުވެގެން ދިޔަ ސަބަބެއް އެއީކީ ކައުންސިލުން އެ ނިންމުން ނިންމީ ކީއްވެގެންތޯ މުވައްޒަފުންތަކެއް މަގުމަތިވީއޭ ނުވަތަ ކައުންސިލުން އެގޮތަށް ނިންމަން ބޭނުން ނުވަނީ. ދެން ވެމްކޯގެ ފަރާތުން ވެސް އެކަމާ ގުޅިގެން ބަޔާންތަކެއް އާންމު ކުރައްވާފަ އެބަވޭ. ކޮބާތޯ މި ނިންމުން ނިންމެވި ސަބަބަކީ އަދި ހަމައެކީގަ މީޑިއާތަކުގަ މި ދެކެވުނު ވާހަކަތަކުގެ ހަގީގަތަކީ ކޮބާތޯ؟ ހަގީގަތުގަ ވަރަށް ބޮޑަށް އޮޅުން އަރައިފި. ވަރަށް ބޮޑަށް އޮޅުން އަރާފަ އޮތީ. އިނގޭތޯ މި ދެން އެހެން އެވީ ކީއްވެ ކަމެއް އަޅުގަނޑަކަށް ނޭނގެ. ދެން ވެމްކޯއިން އެ ބަޔާން ނެރުއްވިއިރުގަ އެ ވާހަކަތައް ވިދާޅުވެފަ ހުރި ގޮތުންނާ އެކީގަ ކަންނޭނގެ އެހެން އެވީ. އަޅުގަނޑުމެންގެ އެއްވެސް ނިޔަތެއް ނެތް އަދި އެއްވެސް މަޤްޞަދެއް ނެތް ބައެއްގެ ވަޒީފާ ގެއްލިގެން ދިޔުމެއް. އެއީ ވެމްކޯގެ މުވައްޒަފުން، ސިޓީ ކައުންސިލް މުވައްޒަފުންނެއްވެސް ނޫން. ދެން ވެމްކޯގެ އަސްލު މަސައްކަތުގެ ތެރެއަކަށް އަޅުގަނޑުމެން ނުވަންނާނެ. ދެން މި ވެގެން އުޅޭ ގޮތް ހަމަ ކުރު ގޮތަކަށް ދަންނަވަންޏާ ދެންނެވޭނީ، މި ސިޓީ ކައުންސިލުން އަހަރަކު ގާތްގަނޑަކަށް 30އަކަށް މިލިއަން ރުފިޔާ ޚަރަދު ކުރަން އެބަޖެހޭ އާންމު ސަރަހައްދުތައް ސާފުކުރަން. ވެމްކޯއަށް ފައިސާ ދެއްކުމުގެ. މި ދެންނެވީ މަގުތަކާ، ޕާކުތަކާ، މިހެން ހުރި އާންމު ސަރަހައްދުތައް. އެއްގޮތަކަސް ގޭގެއެއް ނޫން. ނޫނިއްޔާމު މި އިމާރާތްތަކުގެ އެތެރެއެއް ނޫން. އެއީ ވެމްކޯގެ މައިގަނޑު މަސައްކަތަކަށް އޮންނަ ކަމެއް. ދެން މަގުތައް ސާފުކުރުމަކީ، އާންމު ސަރަހައްދު ސާފުކުރުމަކީ ގާނޫނުގަ، ލާމަރުކަޒީ ގާނޫނުގަ ކައުންސިލްގެ ޒިންމާއެއް. ދެން އެހެންނަމަވެސް މިއޮތީ އައުޓްސޯސް ކުރެވިފަ މާލޭގަ. އެ ދެން ޕޮލިސީ ޑިސިޝަނެއްގެ ތެރެއިން އައުޓްސޯސް ކުރެވިފަ. ދެން އައުޓްސޯސް ކުރުމުގެ މާނަޔަކީ އެކަން ކުރަން އެހެން ބަޔަކާ ހަވާލު ކުރުން. ދެން ވަކި އަގެއްގެ ތެރެއިން އެއްބަސްވެގެން، މި ޕަރ ލީޓަރ ވަކި ވަރަކަށް ރުފިޔާ ކަނޑައަޅާފަ. މާނަޔަކީ މަގުމަތީގަ ހުރި ކުނި ނަގާފަ އެ ކަލްކިއުލޭޓް ކޮށްފަ އެއަށް ވާވަރުގެ ފައިސާ އަޅުގަނޑުމެން ދޭންޖެހޭ. އެމަ އެވްރެޖްކޮށް މަހަކު 2.5 މިލިއަން އެބަ ދެން. އެ ކުނި ނުނެގިޔަސް އެ ފައިސާ ޑިމާންޑް ކުރޭ. ދެން މިދިޔަ ދޮޅު އަހަރެއްހާ ދުވަހު ތެރޭގަ 45 ވަރަކަށް މިލިއަން ރުފިޔާއަށް ބިލް ކުރެއްވި. އޭގެ ތެރެއިން 38 މިލިއަން ދެވިއްޖެ. އިނގޭތޯ، އެ 38 މިލިއަން ދެވުނުއިރުގަ ހަމަ އެ މަސައްކަތް ކުރަން އަޅުގަނޑުމެންގެ މުވައްޒަފުން އެބަ ނުކުމޭ ކޮންމެ ދުވަހަކު ރެޔާ ދުވާލު. ހަމަ ވަކިން ދެ ޕިކަޕެއް އެބަ އުޅޭ މަގުމަތީގަ އަޅުގަނޑުމެންގެ މުވައްޒަފުން އަރައިގެން ހަމަ ގޮސް ނަގާނެ އެކި ތަންތަނުން ކުނި. އެއީ ރައްޔިތުން ޝަކުވާ ކުރާތީ މިތަނުން ނުނަގައޭ، މިތަނުން ކުނިވަސް ދުވަނީ މި. ދެން މިހެން މިކަން ދެކޮޅެއް ނުޖެހޭ. އަޅުގަނޑުމެން ވަރަށް ގިނަ ފަހަރު ވާހަކަ ދެކެވިއްޖެ މިހެން ހުންނަ ކުނިތައް ނުނެގީމާ ކައުންސިލަށޭ އޭގަ މި އުނދަގޫ އަންނަނީ. އެއީ އަންނަން ވެސް އަންނާނެ ގޮތަކީ ވެސް އެއީ ރައްޔިތުން ހޮވީ އަޅުގަނޑުމެންނޭ. އަޅުގަނޑުމެން ގާތަށް ކައުންސިލް އަނެއް ރައްޔިތުން ދާނީ، ކުންފުންޏެއް ގާތަކަށް ނުދާނެ. އެހެން އަޅުގަނޑުމެން ބޭނުމެއް ނޫނޭ އެހެން ވާކަށް. އަނެއްކާ އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް ފައިސާ ދެމޭ މިކަން ކުރަން. އެހެންވެ މިކަން ކުރައްވާށޭ. އަޅުގަނޑުމެން ބޭނުމީ ތިބޭފުޅުން މިކަން ކޮށްދިނުމަށޭ. އެކަން ނުވެގެން ގޮސް ބޮއްސުން ލީ. އަޅުގަނޑު ބައިވެރިވެގެން ވެސް މީޓިންތަކެއް ބޭއްވުނު އިނގޭތޯ. އެކަމަކުވެސް ހަމަ ފަހުން ވެސް ހަމަ އެތައް މީޓިންއެއް ބޭއްވިފަ އެބަހުރި. ހަމަ އެކަމަކުވެސް މިކަން ހައްލު ނުވޭ މިދިޔައީ. ދެން އެހެންވީމަ އަޅުގަނޑުމެން މި ނިންމީ ދެން އޮތް އެންމެ ރަނގަޅު ގޮތަކީ ދެން މުއްދަތު ހަމަވީމަ އިތުރު ނުކުރުމޭ އެގްރީމަންޓުގެ މުއްދަތު. އެއީ އަޅުގަނޑުމެންގެ ރައިޓެއް. އަޅުގަނޑުމެންނަށް އެންމެ ރަނގަޅު، އަޅުގަނޑުމެންނަށް އެންމެ މުހިންމީ ރައްޔިތުންނަށް އެންމެ ރަނގަޅު ގޮތް ވާން. އެހެންވެ މަގުމަތި ސާފު ނުވެ، އަޅުގަނޑުމެން އެތައް މިލިއަނެއް ފައިސާ ދީފަ، އަދި އަޅުގަނޑުމެން ވެސް އެ މަސައްކަތް ކޮށްފަ މި ދެކޮޅެއް ނުޖެހޭ. އެހެން މި ނިންމި ނިންމުމަކީ ޑިސެމްބަރުގެ 26އަށް ހަނދާންވަނީ އެގްރީމަންޓް ހަމަވީމަ ދެން އިތުރު ނުކޮށް، ދެން އަޅުގަނޑުމެން މުވައްޒަފުން ނަގައިގެންނާ ވެހިކަލްތައް ހޯދައިގެންނާ އަޅުގަނޑުމެން އަމިއްލައަށް މަގުމަތި ސާފު ކުރާނީ، ކުނިތައް ނަގާނީ، ނަގާފަ އެ ކުނި ހަމަ ވެމްކޯއާ ހަވާލު ކުރާނީ. ވެމްކޯގެ ސައިޓަށް ހަމަ ކުނި ގެންދާނީ ވެސް އެތަނަށް ފީ ދައްކާފަ. ދެން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް މި ބަދުނާމްވާ ގޮތަކަށް ފުރަތަމަ ވާހަކަތައް އައީ، އަޅުގަނޑުމެން އުޅެނީ އެބޭފުޅުންގެ މުޅި ބިޒްނަސުން ބޭރުން އަމިއްލަ ސައިޓެއް ހަދާ، އަމިއްލަ މި ލޭންޑިން ކްރާފްޓްތައް ހޯދައިގެން ހަމަ ވަކިން މިކަން ކުރަންށޭ ނޫން، އެހެނެއް ނޫން. އަޅުގަނޑުމެން ނަގާނެ މަގުމައްޗާ މި ތަންތަނުން ނަގާ ކުނި މިހާރުވެސް ރަސްފަންނާ ހުރިހާ ޕާކްތައް އަމިއްލަ އަޅުގަނޑުމެން މި ކުރަން ސާފު. އެކަމް އެބޭފުޅުންނަށް ލާރި ދެމޭ އެތަން ސާފު ކުރަން. އެތަންތަން ސާފު ކުރަން. އެހެންވީމަ މި ނަގާ ކުނި އަޅުގަނޑުމެން އެބޭފުޅުންނަށް ހަމަ ޕޭ ކޮށްގެން އެތަނަށް ސައިޓާ ހަވާލު ކުރާނެ. ދެން އެބޭފުޅުން އުކާލާނީ ވެސް. އެހެންވީމަ މީ މި ކުރަން ނިންމި ކަމަކީ. ދެން އޭގެ ސަބަބުން މުވައްޒަފުންތަކެއް މަގުމަތި ކުރުމަކީ އެބޭފުޅުންގެ މި ޑިސިޝަނަކަށް ވާނީ. ދެން އެކަން ކޮށްގެން ނުވާނެ. އެއީ އެބޭފުޅުންގެ މަސައްކަތަށް މި ވެމްކޯ އުފެދިގެން ދިޔައިރު ތިބޭނީ 100% ދިވެހިން، ނުތިބޭނެ ބޭރު މީހުންނެއް. މިހާރު ބޭރު މީހުން މިއުޅެނީ. އެހެންވީމަ ބޭރު މީހުން ދޫކޮށްލާ ދިވެހިން އެތަނަށް ހަމަ ނަގަންވީ ނޫންތޯ؟ އެހެންވީމަ އެއީ އެބޭފުޅުންނަށް ހަމަ ވަރަށް ފަސޭހައިން ކުރެއްވޭނެ ކަމެއް. އަނެއްކާ މިހާރު ހުޅުމާލޭގެ މަސައްކަތް އެބޭފުޅުންނަށް ލިބިއްޖެ. އަޅުގަނޑުމެން ކައިރިއަކަށް އަހާފަ ކުރި ކަމެއް ވެސް ނޫން. އެކަން އެއޮތީ ހަވާލުކޮށްފަ ސަރުކާރު. އެހެން އެ ތަނަށް ވެސް ދިވެހިން ބޭނުންވާނެ ނޫންތޯ. އެހެންވީމަ ދެން މިސާލަކަށް ދިވެހިންގެ ތެރެއިން ބަޔަކު ވަޒީފާއިން ވަކި ކުރަނީޔޯ، ވަކި ކުރިޔަސް އަޅުގަނޑުމެން މިކަން ކުރަން ފަށާއިރުގަ އިއުލާން ކުރާ ބުރުގަ އެބޭފުޅުން އިއުލާނު، ހަމަ ކުރިމަތިސް ލެވޭނެ، ކުރިމަތި ލައިގެން ހަމަ އެ އޮންނަ އުސޫލުން ހަމަ ފުރުސަތު އޮންނާނެތާ އެ ހަމަ ލައްވާލުމުގެ ޗާންސް ދެއްތޯ. އެހެންވީމަ މި އެ ކަންބޮޑުވުން އޮންނާނެ ކަމެއް ނެތް އެއްވެސް ބޭފުޅެއް. އިރާދަކުރެއްވިޔާމު ގޯސްކޮށެއް ނުއެއް ދާނެ. ދެން އަޅުގަނޑުމެންގެ ނިޔަތަކީ ވެސް ހަމަ ވީހާވެސް ރަނގަޅަކަށް މާލެތެރެ ބެލެހެއްޓުމެއް. ދެން މިކަން ދެކޮޅު ނުޖެހި އެތަން ޚަރަދެއް ކުރެވި، މި އެއްވެސް ކަހަލަ މަންފާ ހުރި ގޮތަކަށް މިކަން ނުދާތީ ދެން ނިންމަން ޖެހުނު ނިންމުމެކޭ މީ. އެއްވެސް ވަރަކަށް ވެމްކޯގެ އެއްވެސް ބިޒްނަސްއެއްގެ ތެރެއަށް ވަންނަނީކީ ނޫން. އަޅުގަނޑުމެން އެމީހުންނަށް ހަމަ މި ދުރަށް ދަނީކީސް ނޫން. އެބޭފުޅުން އަޅުގަނޑުމެންގެ މި ހަމަ ހުރިހާ ވޭސްޓް މެނޭޖް ކުރުމެއް ހަވާލު ކުރާނެ. އެހެންވީމަ އެއީކީއެއް މި އެއްވެސް ފަރާތަކުން އެ ނޫން ގޮތަކަށް ވާހަކަ ދެއްކެން އޮތް ކަމެއް ނޫން. ވަރަށް ސާފު މައްސަލައެކޭ. ދެން މާލޭގެ މި މަގުތައް ރަނގަޅު ފެންވަރެއްގަ މި ތަރައްގީކޮށް، މި ހުރިހާ މަސައްކަތެއް މި އޮންނަނީ ސިޓީ ކައުންސިލަށް ކަމުގަ ވީނަމަވެސް، މިދިޔަ ދުވަސްތަކުގެ ތެރޭގަ އާރްޑީސީއާ ދެމެދު ކޮންމެސް ވަރެއްގެ މި ކްލޭޝެއް ދިޔަ. މި ހާއްސަ ގޮތެއްގަ ސިޓީ ކައުންސިލާ ހަވާލުކޮށްފައި މަސައްކަތެއް ޕްލޭނިން މިނިސްޓްރީގެ ފަރާތުން އާރްޑީސީއާ ހަވާލުކުރުމާ މި ކަހަލަ ކަންތައްތަކެއް ހިނގާދިއުމަށްފަހު، އެންމެ ފަހުން އަމީނީ މަގު ހަދަން ފެށިއިރު އަޅުގަނޑުމެންނަށް މިއަދު ސޯޝަލް މީޑިއާއިން ފެނިގެން ދިޔަ ގަސްތައް ކަނޑާލުމާ މި ކަހަލަ ކަންތައްތަކެއް ހިނގިތަން. ދެން އެއާ އެކީގަ އަނެއްކާވެސް އޭގެ ބަހުގެ ހަމަލާތަކެއް މި އަންނަނީ ސިޓީ ކައުންސިލަށް. ސިޓީ ކައުންސިލުން ކުރާ ކަމަކީ މަގު ހެދުމުގެ މަސައްކަތަކީ ނުވަތަ ގަސްތައް ކަނޑާލުމަކީ ސިޓީ ކައުންސިލްގެ ކަމެއްގެ ގޮތުގަ މި ބުނަނީ. އެކަމަ ސިޓީ ކައުންސިލުން ކުރާ ކަމެއްތޯ އެކީ ގަސްތައް ކަނޑާލުމާ މި ހުރިހާ ދެން ކަމަކީ؟ މި ކަމެއް ގޯސްކޮށް ގޮއްސިޔާ ކައުންސިލަށް މި ވަނީ. ދެން އަޖައިބެއްކަހަލަ ކަމެއް ހަގީގަތުގަ އިނގޭތޯ. މި އަމީނީ މަގެއް ނޫން، މުޅި މާލެ ސިޓީ ހުރިހާ މަގެއް ހެދުން ފުރަތަމަ އޮތީ ކައުންސިލަށް. ދެން އޮއްވާ އެގްރީމަންޓެއް ވެސް އެބަ އަދިވެސް ވެލިޑް އެގްރީމަންޓް. އެ ވެލިޑް އެގްރީމަންޓް އޮއްވާ ހަމަ ސަރުކާރުން އެ އެގްރީމަންޓު މަޑު ޖައްސުވާފަ، މި ސަރުކާރަށް ނެންގެވި، މި ދެންނެވި ސަރުކާރުން އެ ދެން އެ ގެންދަވަން ބޭނުންވި ގޮތަކަށް ގެންދެވީއޭ. ގެންދަވާފަ އޭގެ ތެރެއިން އެއްމަގު، އަމީނީ މަގު ވަކި މަޝްރޫއެއް ގޮތުގަ އެ ހަވާލު ކުރެއްވި އާރްޑީސީއަށް. ދެން ހަމަ ސަރުކާރުގެ ނިންމުންތައް މުޅިން ވެސް މި އަޅުގަނޑުމެން ކައިރި އަހާލުމެއް ވެސް ނެތި ނިންމި ނިންމުންތަކެއް. ދެން މީގެ އަނެއް ކަމަކީ އަޅުގަނޑުމެންނާއެކީގަ ކުރިއަށް ދިޔުމަށް އޭރުގަ އާރްޑީސީން ހުށަހެޅި އަގު 39 މިލިއަން ހަނދާންވަނީ. އެއަށްވުރެ ދެގުނައަށްވުރެ ބޮޑު. އަޅުގަނޑަށް ހީވަނީ 84، 85 މިލިއަނަށް ކަންނޭ މި އެއްބަސްވީ ވެސް. އެހެންވީމަ މިހާ ބޮޑު މި ކަންބޮޑުވުންތަކެއް ހުރި ގޮތެއްގަ އާރްޑީސީ ހަވާލުކުރި މަޝްރޫއެކޭ. ދެން އެހެންވީމަ އަޅުގަނޑުމެން މި ކަންބޮޑުވުންތައް ފާޅުކުރާން ނޫންތޯ؟ ދެން އެކަންކަން ހުށަހަޅަން ޖެހޭ ފަރާތްތަކަށް ހުށަހެއްސަޅާ މި އުޅެނީ. އެކަމަކު އެހެން އޮތް ނަމަވެސް ސަރުކާރުން ކުރިއަށް ގެންދާތީވެ، އަޅުގަނޑުމެން ބޭނުންވީ މާލޭގެ ރައްޔިތުންނަށް ހަމަ މީގެ ފައިދާ ވާނީވެސް މަގު ހެދުނީމަ. އެހެންވީމަ އަޅުގަނޑުމެންގެ އެހީތެރިކަން ދޭނަމޭ. އެގޮތަށް ނިންމާ އަޅުގަނޑުމެން އެހީތެރިކަން މި ދެނީ. ހަމަ ފުރަތަމަ ދުވަހުން ފެށިގެން ހަމަ އަޅުގަނޑުމެންގެ އެހީތެރިކަން މި އަންނަނީ ދެމުން. ދެން އެއީކީއެއް އެއްގޮތަކަށް ވެސް އަޅުގަނޑުމެން މި އެބޭފުޅުންނަށް މިކަން ހަވާލުކުރި ގޮތާ، އަޅުގަނޑުމެން އަތުން ނެގި ގޮތާ، ދެން މީގެ ހުރި ހުރިހާ މައްސަލަތައް އަޅުގަނޑުމެން ދޫކޮށްލީކީ ނޫނޭ، އެއަށް އަޅުގަނޑުމެން އެއްބަސްވީކީ ވެސް ނޫނޭ. ދެން ބައްލަވަން ޖެހޭ ފަރާތްތަކުން ބައްލަވަން. އެއީ އެބޭފުޅުންގެ ޒިންމާއެއް. އެހެން އެކަމަކަށް ދެން އަޅުގަނޑުމެން އިތުރަކަށް ކުރާނެ ކަމެއް ނުއެއް އޮންނާނެ. އަޅުގަނޑުމެން އެކި ތަންތަނަށް ހުށަހަޅާފަ އޮންނާނެ. ދެން އެކަން އެ ދޫކޮށްލީ. ދެން އެބޭފުޅުން ބައްލަވަން ޖެހޭނެތާ. ދެއްތޯ؟ ދެން މަގު ހެދުމު މަޝްރޫއު ކުރިއަށް މި ދަނީ. ދެން އެހެން އަޅުގަނޑުމެން ކިބައިން އެދޭ ކަން ވިޔަ ކޮށްދެނީ. މިސާލަކަށް މަގު ބަންދު ކޮށްދޭން އެދުނީ. ނޫނީ އެހެން ކަމަކަށް. މިހާރު މި އެދިގެން އުޅޭ ކަމަކީ މި ފުރަތަމަނެ މި ގަސްތައް ނަގާކަށެއް ވެސް. އަޅުގަނޑުމެން އެދުނީ ގަސް ނުނަގާ. އެއްވެސް ގަހެއް ނުނަގާ މި ކުރިއަށް ގެންދާށޭ. ދެން އަދި އޭގެ އިތުރަށް އަޅުގަނޑުމެން ބޭނުމޭ، އަޅުގަނޑުމެންގެ މި ކައުންސިލްގެ ސްޓްރެޓެޖިކް ޕްލޭން ތެރެއިން ހިންގާ ވަރަށް މުހިންމު މަޝްރޫއެއް މި އެއްލައްކަ ގަސް ޕްރޮގްރާމް. އަޅުގަނޑު މި ގަސް ކަނޑާ ބައެއް ގޮތަކަށް ވުރެ ބޮޑަށް އަޅުގަނޑު ބޭނުންވަނީ ގަސް އިންދާ ބަޔަކަށް ވާން. އެހެން އެއްލައްކަ ގަސް އިންދަން ނިންމާ މި ތިބީ. އެކަން ފަށާގެން ހަމަ މަސައްކަތްތަކެއް ވެސް އެބަ ހިނގާ. އެހެން އަޅުގަނޑު ބޭނުންވީ އަމީނީ މަގުގަ ގަސް މަދު ހިސާބުގަ އަޅުގަނޑުމެން ގަސް ޖަހަން. އަޅުގަނޑުމެން އެދިފަ އޮންނާނީ އެ ޕްރޮޖެކްޓުގަ ޖަހާ ގަހެއްވިޔާ އަޅުގަނޑުމެންނާ ވާހަކަ ދައްކައިގެން އަޅުގަނޑުމެންނާ ގުޅިގެން ކުރިއަށް ގެންދަން. އެހެން އޮއްވާ މިހާރު މި އޮންނަނީ ގަސް ނަގާ ވާހަކަ. ދެން އަޅުގަނޑުމެން ކިބައިން މި އެދުނީ މި ގަސްތަކުގެ އޮފިތައް ބުރިކޮށްލަ ދެއްވާށޭ، ނޫނިޔާ މި ޓްރިމް ކޮށްލަ ދޭށޭ، ތިމަންނަމެން އެ ނަގައިގެން ގެންދާނަން. އެހެން އަޅުގަނޑުމެން ކައިރީ އެދުނީ އެކަން ކޮށްދޭ. އެދުނީމަ އަޅުގަނޑުމެންގެ މި މެޝިނަރީ ބޭނުންކޮށްގެން އެ ޓްރިމް ކޮށްދެނީ، އޮފިތައް ބުރިކޮށްދެނީ. ނޫނިޔާ އެ ބޭފުޅުން އެ ނަގައިގެން ގެންދެވޭ ވަރަށް އެ މި ޓްރިމް ޑައުން ކޮށްލަނީ. ދެން އަޅުގަނޑަށް އެނގިފައި ގޮތުގަ ޕަބްލިކް ވޯކްސްގެ މި ޓީމަކުން އެ ނަގަނީ. ގަސް ނަގައިގެން ދެން އަޅުގަނޑަށް މިއަދު މި އެނގުނީ އެ ގެންދަނީ އެ ހައްދަވާ ޕިކްނިކް އައިލެންޑަކަށް ވެސް އިނގޭތޯ. ދެން އެހެންވެ އެއީ މުޅިން ހަމަ ސަރުކާރު ތެރެއިން އާރްޑީސީ ދެން އެ އޮންނަ ގޮތަކަށް އެ ގެންދާ ބަޔަކު އެ ގެންދަނީ. އެ ކައުންސިލަށް އަނެއްހެން ބެހޭ ކަމެއް ނޫނޭ، ކައުންސިލް ލައްވާ ކުރުވާ ކަމެއް ވެސް ނޫނޭ. އަޅުގަނޑު މިދެނީ އެހީތެރިކަމެއް އަޅުގަނޑުމެން ކިބައިން އެދޭ ކަމެއްގަ ވިއްޔާ. އަޅުގަނޑުމެންގެ މި ކޮމިޓްމަންޓަކީ، އަޅުގަނޑުމެން ދީފަ އޮންނާނެ ކޮމިޓްމަންޓަކީ ޕަބްލިކަށް އަޅުގަނޑުމެން ސަރުކާރަށް އެއްބާރުލުން ދޭނަމޭ، ރައްޔިތުންނަށް ކިރިޔާވެސް ފައިދާވާ އެއްވެސް ކަމެއް ކުރާކަށް ވަންޏާ. އަދި އަޅުގަނޑުމެން އެކަމުގެ އެއްބަސް ނުވާ ކަންތައްތަކެއް ހުއްޓަސް އެކަންކަމުގަ އަޅުގަނޑުމެންގެ އަޑު އުފުލުމަށް ފަހު، އަޅުގަނޑުމެންގެ ބަސް ރަސްމީކޮށް އިއްވުމަށް ފަހު، ލިޔެކިޔުމުންނާ އެކީގަ ދެން އަޅުގަނޑުމެން ހަމަ ދެވެން އެހީތެރިކަމެއް ދޭނަމޭ. އެ ސްޓޭންޑުގަ މިއަދާ ހަމަޔަށް މި ދޮޅު އަހަރު ދުވަސް ވާ މިދަނީ ހަމަ ހިފަހައްޓާ މިތިބި ހުރިހާ ކަމެއްގަ. އެކަން އޮންނާނީ ފެންނަ. އެހެން މިކަމުގަސް އެ މި ކުރާ ކަމަކީ. އެހެންވީމަ، ކީއްކުރަން ބާވޭ ސޯޝަލް މީޑިއާގަ ވިޔަސް އެހެން ދިމާލެއްގަ ވިޔަސް މި އަބަދުސް އަޅުގަނޑުމެންނަށް މި ބަދުނާމު ކުރަން ކޮންމެސް މަސައްކަތްތަކެއް ކުރެވި އާޓިކަލްސްތައް ވިޔަސް ލިޔުން ނޫނީ ކޮންމެ ކަމެއް ވަކި ބަޔަކު އެގޮތަށް މި އުޅެނީ. ދެން އެ ބޭފުޅުންނަށް އޮތް ގޮތްކަމަށް ވެދާނެ އެކަން ކުރަން. މި އެއަށް އަޅުގަނޑު ކޮންމެހެން މި ޖަވާބު ދޭން އަޅުގަނޑު ކޮންމެހެން ބޭނުންވާ ކަމެއް ނޫން. އެކަމަކު ކަމުގެ ހަގީގަތް ހާމަކުރުމަކީ އަޅުގަނޑުމެން ކުރާނެ ކަމެކޭ. އެއީ މި ދަންނަވާ ވާހަކައަކީ. އެހެންވީމަ، ކައުންސިލުން ބޭނުންވަނީ މާލެ ތެރެ ފެހި ކުރަންށޭ. މިހާރުވެސް މާލޭގަ ގަސް ޖަހަން ވެގެން މި އަނބުގަސްތަކާ މިހެން ގޮސް މޭވާ އަޅާ ގަސްތައް ޖަހަން އެހެރީ ވަރަށް ބައިވަރު ގަސްތައް އިންދަން ރެޑީ ކުރެވިފަ. ހަމަ ވަރަށް އަވަހަށް ފެށޭނެ ކަނބާއައިސަ ހިނގުމާ މަޖީދީ މަގާ މިހެން ގޮސް ގިނަ މަގުތަކުގަ ގަސް އިންދަން. އިނގޭތޯ މިހާރު ހަމަ ވަރަށް އަވަހަށް މިހާރު އެ އިންދަން އެ ބޭނުންވާ ތައްޔާރީތައް އެ ނިމެނީ. މި ކަދުރު ރުއް ޖެހުން ވެސް އެ ކުރިއަށް އެ ދަނީ. ދެން ގޮސް ހަމަ މާލެ ތެރެ ވަރަށް ބޮޑަށް ފެހި ކުރުމަށްޓަކާ ބޮޑަށް މޭވާ އަޅާ ގަސްތަކަށް މި ދަނީ. އަދި މާ އަޅާ ގަސްތަކަށް މި ދަނީ. ދެން ހަމަ މޫ ފެތުރިގެން ނުދާ ކަހަލަ، ހިޔާވާ ކަހަލަ ގަސްތައް. ދެން ކަދުރުރަށް ބޭރު މަގު ޖަހާފަ އެހެރީ އެއީ ހަމަ މި ރީތިކަން ގެނައުމަށް އެ މަގުގެ ހަމަ މި ފުރިހަމަކަމަށް އެ މަންޒަރު އިނގޭތޯ އެއީވެސް މުހިއްމު ކަމެއް. ހަމަ ބައެއް ސަރަހައްދުތަކުގަ ހުންނަން ޖެހޭނެ ހަމަ އެކަހަލަ ރީތިކަން ވެސް. އެހެންވީމަ އެގޮތުން އެ މަގަށް އެއީކީ މުޅި މަގަށް ހިޔާކޮށްދޭން ޖަހާފަ ހުރި ގަސްތަކެއް ނޫން. އެހެންވީމަ އެއީ އެކަން ދާ ގޮތަކީ. ދެން މި ދާދި ފަހުން މާލޭގަ މި މިނީ ބަހުގެ ހިދުމަތް ފެށުމާ އެކީގަ މަޖީދީ މަގުގަ އެއްވެސް ގޮތަކަށް ޕާކު ނުކުރެވޭ ކަހަލަ އުސޫލެއް މިވަނީ އެކުލަވާލާފަ. ދެން އޭގެ ސަބަބުން ކައުންސިލުން މިދަނީ މި އެކި ސަރަހައްދުތަކުގަ ނުވަތަ ބައެއް ހުސްބިން ތަކުގަ ޕާކިން ޒޯންތަކެއް އެކުލަވާލުމުގެ މަސައްކަތްތަކެއް ކުރަމުން. އެހެންނަމަވެސް މާލެ ސަރަހައްދަށް އެއްކޮށް ބަލާކަމުގަ ވާނަމަ މާލެއަކީ މީގެ ކުރިން ވެސް ޕާކިންގ މައްސަލަ ވަރަށް ބޮޑަށް ދިމާވެފަ އޮތް ތަނެއް ކަމުން އެ ޒޯންތައް އެކަށީގެންވާ މިންވަރަކަށް އަދިވެސް ނެތްކަން އެބަ ފާހަގަކުރެވޭ. އެހެންވީމަ އަދިވެސް މި ޒޯންތަކެއް އެކުލަވާލުމުގެ މަސައްކަތްތަކެއް ކުރާއިރު، އެކަމަށް އެ ބޭނުންވާ ހުސް ބިންތައް އެބަ ހުރިތޯ ނުވަތަ ޕާކިން ޒޯން ހެދޭނެހާ ޖާގަތައް އެބަ ހުރިތޯ ޕާކިންތަކެއް ނަގާލާއިރު މާލޭގެ މަޖީދީ މަގުން؟ މިހާރު ތިކަމުގަ ވެސް ހަމަ އަޅު ދެންމެ ދެއްކި ވާހަކައިގެ ތެރެއަށް ދާންޖެހޭނެ. އަޅުގަނޑުމެންގެ އެއްބާރުލުމެއް މިދެނީ. މިހާރު ފުރަތަމަ ސަރުކާރު މި މިނީ ބަސް ކަންތަކުގަ އެއްވެސް ކަހަލަ މަޝްވަރާއަކަށް އަޅުގަނޑުމެން ނުގެންދޭ. ނިންމާފަ މި އަންނަނީ، ޕޮލިސީ ޑިސިޝަން ނިންމާފަ ދެން އަޅުގަނޑުމެންނަށް މި އަންނަނީ ކަންތައްތަކެއް ކުރަން. ދެން އަޅުގަނޑުމެންގެ ކަންބޮޑުވުން ހަމަ ހިއްސާ މި ކުރަނީ. މިކަމުގަސް އަޅުގަނޑުމެން ހިއްސާކުރި ކަންބޮޑުވުމަކީ މަޖީދީ މަގު މިސާލަކަށް. ނޫނިޔާމު އޯކިޑް މަގު، މިހެން ހުންނަ މަގުތައް، ސޯސަން މަގު، މިތަންތަން ހުސްކުރަން، އަމީނީ މަގު. ހުސްކުރާއިރުގަ ދެފަރާތް އެއްކޮށް ހުސްކުރަން މި އަންނަނީ. ދެން ކޮންތާކަށްހޭ މި ސައިކަލްތަކާ ކާރުތައް ލާނީ؟ ހަމަ އާންމުންގެ ސައިކަލްތައް މި. ދެން އެޔަކަށް ޖަވާބެއް ނުދެއްވާ. ހަމަ އެންގުމެއް އަންނަނީ، އަމުރެއް އަންނަނީ ހުސް ކުރާށޭ މިވެނި ޑޭޓަކަށް. ދެން އަޅުގަނޑު މި ދަންނަވަނީ ތިކަމެއް ތިހެނެއް ނުކުރެވޭނެ. އަޅުގަނޑުމެން ބޭނުންވަނީ ރައްޔިތުންނަށް ރަނގަޅު ޚިދުމަތެއް ދޭން. އަޅުގަނޑުމެން ހޮވާފަ މިތިބީ އެކަން ކުރަން. އަޅުގަނޑުމެން ބޭނުން ތެދުވެރި އިޚްލާޞްތެރި ބަޔަކަށް ވާން. އެހެންވީމަ، ތި އެގޮތަކަށް ނުކުރެވޭނެ އަޅުގަނޑުމެން ދެންނެވީ. ދެން އެއީ އެއްބާރުލުން ނުދިނީ ކަމަށް ފުރަތަމަ ލޭބަލްކޮށް ހަމަ ވަރަށް ގިނަ ހަމަ މި މީޑިއާގަ ހަމަ އެކި ކަހަލަ މި ބަދުނާމް ކުރުންތައް ހިނގި، ސަރުކާރުން ހިނގި. އިނގޭތޯ މީޑިއާއިން އަމިއްލައަށް ކުރި ކަމެއް ނޫން. ދެން އެކަމަކުސް އަޅުގަނޑުމެން ހަމަ ކެތްތެރިކަމާއެކީގަ ހަމަ ސަރުކާރުގަ ދައްކަމުން ދިޔަ ވާހަކަޔަކީ، އަޅުގަނޑު މިތިބީ ހަމަ އަދިވެސް ހަމަ އެގޮތުގެ ސަރުކާރަށް ހަމަ އެއްބާރުލުން ދިނުމުގެ އެކަމަކު މި ޕާކިން ހައްލެއް ގެނެސްދޭން އެބަ ޖެހޭ. ދެން އެބޭފުޅުން އެއްބަސްވެލެއްވި، ތި ރަނގަޅު ވާހަކައެކޭ. އެހެންވީމަ، ސަރުކާރުގެ އެކި ބިންތައް ހުންނާނެ މަޖީދީ މަގަށް އިންވާ ގޮތަށް ވެސް އަދި އޯކިޑް މަގަށް ވެސް އަމީނީ މަގަށް ވެސް. އެތަންތަން ކޮންމެސް ވަރަކަށް ހުސްކޮށްދީފަ ކައުންސިލަށް ހަވާލު ކުރާނަމޭ. އެގޮތުން އަމީނީ މަގުން އަޅުގަނޑުމެންނާ ހަވާލު ކުރީ މި ކުޅިވަރު ދަނޑު، މި ފުޓްސަލް ކުޅޭ މި ކޮންމެސް ދަނޑެއް ކަންނޭނގެ، ކޮންމެސް ތަނެއް ހުސްކޮށްފަ ދެއްވި ތަން އެތާ މިހާރު އެހެރީ ޕާކިން ޒޯނެއް ހަދާފަ. ދެން އަމީނީ މަގުގެ ހިސާބު ހުރި ހުރިހާ ސައިކަލެއް މިހާރު އެތާ އެ ޕާކް ކުރަނީ. ދެން އެގޮތަށް މަޖީދީ މަގުގަ ބޭފުޅުން ނިންމެވީ މާފަންނު ސަހަރާ ހުސްކުރަން، އޭގެ އެއްބައި ހުސްކުރަން. ނިންމަވާފަ، މި ޕްލޭނިން މިނިސްޓްރީއަށް އޮތީ މިހާރު ދެން އިސްލާމިކް މިނިސްޓްރީގެ ފަތުވާއެއް އެބަ އަޅުގަނޑުމެންނަށް އެޑްރެސް ކޮށް ފޮނުވާފަ. އެވެސް ދެން ނޭނގެ ކީއްވެ ކަމެއް އަޅުގަނޑުމެންނަށް އެޑްރެސް ކުރީކީވެސް. ދެން އެކަން އިނގޭނެ ބޭފުޅުންނަށް ޕްލޭނިން މިނިސްޓްރީއަށް ފޮނުވަންޖެހޭ ސިޓީ އަޅުގަނޑުމެންނަށް ފޮނުވާފަ މިއޮތީ. ރައީސް އޮފީހުގަ ބޭއްވި މީޓިންގަ ނިންމީ، އެ މީޓިންގަ ބައިވެރިވީ ކައުންސިލްއާ މި ރައީސް އޮފީހާ ޕްލޭނިންއާ އިސްލާމިކް މިނިސްޓްރީއާ އެމްޓީސީސީއާ އާރްޑީސީއާ މިކަހަލަ ތަންތަން. ޕްލޭނިން މިނިސްޓްރީން ޕަބްލިކް ވޯކްސްގެ ފަރާތުން އެތަން މި އިސްލާމް ދީނުގަ އޮންނަ ހަމަތަކުގެ މަތިން ހުސްކުރާނެ. ހުސްކޮށްފަ ބިން ލެވެލް ކޮށްފަ، އަޑިއާ އެއްކޮށް ކޮނެ ލެވެލްކޮށް ނިންމާފަ، ދެނޭ އަޅުގަނޑުމެންނަށް ހަވާލު ކުރާނެ. ދެން ހިސާބު އަޅުގަނޑުމެން ޕޭވްކޮށް ހަދާފަ، ޒޯން ހަދާފަ ދޭނެ. ދެން އެކަން ވެސް ހަމަ އަޅުގަނޑުމެން ބޮލަށް އަންނަ ގޮތެއް ފުރަތަމަ ބަދަލުވަމުން ދިޔަ. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެން އުޅެނީ އެތަން ސަހަރާ ކޮނެލައިގެން ކަންތައްތައް ކުރަންށޭ. ދެން މި ހަމަ އާއްމުކޮށް އިނގޭތޯ އަޅުގަނޑުމެންނާ ދޭތެރޭގަ ކަންތައްތައް މި އަންނަ ގޮތް. ދެން އެކަމަކު، އެކަން ވެސް އަޅުގަނޑުމެން އެކްސްޕްލޭން ކޮށްދިނީއޭ. އެއީ އަޅުގަނޑުމެންނެއް ނޫނޭ އެތަން ހުސްކުރަނީ. އަޅުގަނޑުމެންނަށް ހަވާލު ކުރީމަ ދެނޭ އަޅުގަނޑުމެން ކުރާ ކަމެއް އޮތީ ކުރަން. އަޅުގަނޑުމެންނާ ހަވާލު ކުރަންވާނީ ދީނީ އުސޫލުތަކު މަތިން އެކަން އޮންނަ ގޮތަށް ކޮށްފައޭ. ދެން އެކަމެއް ނުހިނގާ އަދިވެސް. އެހެން އެ ސަރަހައްދަކު ނެތް ޕާކިންއެއް ދެވޭކަށް ވެސް. އެކަމަށް އޮތީ ދެފަރާތު ޑަބަލް ރޮނގު ދަމާފަ އާއްމުންނަށް ވަރަށް އުނދަގޫވޭ. ވަރަށް އުނދަގޫވޭ. ދެން މަޖީދީމަގުގެ ދެން އެއްވެސް ހިސާބަކު އިތުރު ޕާކިންއެއް ކްރިއޭޓް ވެފައެއް. ހެންވޭރުކޮޅުގެ މެން ކުޑަ ކުޑަ ތަންކޮޅެއް ދައުލަތުގެ ކޮންމެސް ގޯއްޗެއް ހުސްކޮށްލާފަ ދިން. ހެންވޭރު ދަނޑުގެ އިރަށް އެ ތަންކޮޅަށް ލެވޭ ވަރު ސައިކަލް ކޮޅެއް މިހާރު އެތަނަށް ވަދެ. އެކަމަކު އެކީ ހައްލެއް ނޫން. އެހެންވީމަ، މީކީ ހައްލެއް ނޫން. މީކީ އިނގޭތޯ ޕާކިން ބިލްޑިންތަކެއް އަންނަން ޖެހޭނެ. ދެން އެކަން ކުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ ލޭންޑް ޔޫސް ޕްލޭންގަ ހިމަނާ މިހާރު ދެތިން ބުރަށް ޕްލޭނިން މިނިސްޓްރީއަށް ފޮނުވައިފި. ދެން އިރާދަކުރެއްވިއްޔާ މި އުއްމީދު ކުރެވެނީ އެޕްރޫވަލް ލިބޭނެ ކަމަށް، މަލްޓި ސްޓޯރީ މިކްސް ޔޫސް ޕާކިން ބިލްޑިންތަކަށް ދާން. އެއީ މިކަމުގައި ހައްލަކީ. މާލޭގަ މިހާ ތޮއްޖެހިފަ އޮތް ތަނެއްގަ މަތިމައްޗަށް ނެގިގެންނޭ ވާނެ މިކަންތައް. ދެން އެކަމަށް އެޕްރޫވަލް ލިބިއްޖެ ނަމަ، އެކަން ވަރަށް ބާރަށް ހިނގައިގަންނާނެ. އަޅުގަނޑުމެންގެ ފަރާތުން ކުރަންޖެހޭ ހުރިހާ ކަމެއް ކުރެވިފަ މިހާރު އެހެރީ. އިއުލާން ކުރެވި ކޮންސެޕްޓްތައް މިދެންނެވި މި ޕްރޮޕޯސަލްއަށް ހުށަހެޅުމަށް ފުރުސަތު ދީ، މިހާރު އެހެރީ ހަމަ މި އަމަލީ މަސައްކަތަށް ދާން ތައްޔާރުވާ ހިސާބުގަ އެގްރީމަންޓްތައް ހެދިގެން އިނގޭތޯ. އެކަމަކު އެކަން ކުރެވޭނީ ސަރުކާރުން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު އެއްބާރުލުމެއް ލިބިގެން. އެހެންވީމަ އެބަ ހިނގާ އެކަމުގެ ނެގޯސިއޭޝަން. ވަރަށް އުއްމީދު ކުރެވޭ ހަމަ އަޅުގަނޑު އުއްމީދު ކުރަން މި ހަފްތާގެ ހުއްދަ ދެއްވާނެ ކަމަށް. ލޭންޑް ޔޫސް ޕްލޭން އަޅުގަނޑުމެން މިދިޔަ މި އަހަރެއްހާ ދުވަހު ތެރޭގަ ހަތަރު ވަރަކަށް ފަހަރު އިސްލާހު ކޮށްފި މިހާރު އެބޭފުޅުން ވިދާޅުވެގެން އިނގޭތޯ. އެހެންވީމަ އުއްމީދު ކުރަމޭ ހުއްދަ ދެއްވާހާ އަވަހަކަށް މާލޭގެ އެކި ސަރަހައްދުތަކުގަ އަޅުގަނޑުމެން ހަމަ މި އިކޮނޮމިކަލީ، ފައިނޭންޝަލީ ސަސްޓެއިނަބަލް ގޮތަކަށް މޮޑެލްއެއްގެ ދަށުން އަޅުގަނޑުމެން މި ޕާކިން އިމާރާތްތަކެއް އަޅަން ފަށާނަމޭ. އެޅީމަ ދެން ކޮންމެސް ވަރެއްގެ މި ދެންނެވީ އެނގުންވާވަރުގެ ހައްލެއް އަންނާނެ އިނގޭތޯ. ދެން މި ދެން އަންނާނެ ސުވާލަކީ، ތިއީވެސް އަސްލު ހައްލެއް ނޫނޭ. ސަރުކާރުން މިހާރު އެބަ ބުނޭ، ކައުންސިލް މައްޗަށް ލާޒިމް ކޮށްފައެއް ނޫންހޭ އޮތީ މި ވެހިކަލް ލިމިޓް ކަނޑައަޅަން. ތެދެއްމެ ގާނޫނުގަ ކަނޑައަޅައިގެން ގަވާއިދެއް ނެރެގެން އެބަ ގެޒެޓް ކުރައްވާފަ، މި ކައުންސިލް ތަކުން އެ ރަށެއްގަ ދުއްވޭނެ ވެހިކަލްގެ އަދަދާ އުމުރާ ކަނޑައަޅަން ޖެހޭނެ. ދެން ވަރަށް ފަސޭހަ އެހެން ލިޔެލަން. އެކަމަކު، މާލޭގަ އެކަން ކުރާނެ ގޮތް، ކުރެވޭނެ ގޮތް އެއީ ދެން ހަމަ މުޅިން ތަފާތު ރާއްޖޭގެ ހުރިހާ ރަށަކަށްވުރެ. ދެން އޭގަ އޮވޭ ބުނެފަ ގަވާއިދުގަ ކަމާބެހޭ މާހިރެއް ހޯދައިގެން އެކަން ކުރަން ޖެހޭނެ. އަޅުގަނޑުމެން އިއުލާން ކުރި މާހިރެއް ހޯދަން، އެކްސްޕާޓެއް ހޯދަން. ނުލިބުނު. ދެވަނަ ފަހަރު އިއުލާން ކޮށްގެން ވެސް އަދި ނުލިބޭ. އެހެންވީމަ، މި އަދި މުޅިން ކުރިއަށް ދެވޭނެ ގޮތެއް ނުވެގެން. ދެން މާލޭގަ މިކަން ކުރަންޏާ ހަމަ ވަރަށް ދިރާސާ ކުރަން ޖެހޭނެ. މި މާލެއަށް މި ވެހިކަލްތައް އަންނަނީކީ އަންނަ ހިތަކުން ނޫނީ ބަޔަކު ހަމަ މަޖަލަކަށް ގެންނަ ވެހިކަލް، މަޖަލަށް ވެސް ދުއްވަފާނެ. އެކަމަކު އާއްމުކޮށް ދެން ހަމަ އާމްދަނީ ހޯދުމާ ނެސެސިޓީއެއް ގޮތުގަ ސައިކަލު ހާއްސަކޮށް ގެންނަނީ އަދި ކާރު ވެސް ކޮންމެސް ވަރަކަށް މި ގެންނަނީ. ޕިކަޕް އެއްޗިހި ގެންނަނީ ހަމަ އާމްދަނީ ހޯދަން. މި ލޮރީ ގެންނަނީ އާމްދަނީ ހޯދަން. އެ މި އަންނަނީ ކޮންމެސް ބޭނުމެއްގެ އެ ސަބަބެއް އެބައޮތޭ. އެހެން މި ވަރަށް ބޮޑަށް ބެލިގެންނޭ މިއަށް ޒިންމާދާރު ގޮތެއްގަ ކައުންސިލަށް ނިންމޭނީ މާލޭގަ ވެހިކަލް ދުއްވޭނެ އަދަދު. އެހެންވީމަ، އެއީވެސް އަޅުގަނޑުމެންނަށް އަންނަ މި އިލްޒާމެއް ތިބޭފުޅުން ކުރަންޖެހޭ ކަންތައް ނުކޮށޭ ތި ތިބީ. ދެން އެހެން ބުނާއިރުވެސް އެބަ އިނގޭ، އެ ބޭފުޅުންނަށް އިނގޭނެ މިކަން އޮތީ މިހެންކަން. އެހެންވީމަ، މި އަޅުގަނޑުމެންނަކީ، މި ކައުންސިލަކީ، މި ކައުންސިލުގެ ގާނޫނީ ޒިންމާއިން ރެކޭނެ ބައެއް ނޫން، ގާނޫނީ ޒިންމާއަށް ފުރަގަސްދޭނެ ބައެއް ވެސް ނޫން. މިއަދާ ހަމައަށް އައިރުގަ ކޮންމެ ކަމެއް ވެސް ހަމަ ގާނޫނުގެ އަކުރުން ފިއްޔަށް ލިޔެފައި ގޮތަށް ކުރެވޭތޯ ހުރިހާ ކަމެއް ކޮށްފަ އޮންނާނެ. މިސާލަކަށް، ގާނޫނުގަ ބުނޭ ހަފްތާއަކު އެއްފަހަރު ޖެހޭނެ ކައުންސިލްގެ ބައްދަލުވުމެއް ބާއްވަން. ގާނޫނުގަ ލިޔެފަ އޮތީ. މިއަދާ ހަމައަށް އައިރުގަ ބަންދު ހަފްތާއެއް ނޫނީ ބަންދު ދުވަހަކާ ދިމާވެގެން އެ ހަފްތާ ތެރޭގަ ނުބޭއްވޭ ގޮތަށް ސަރުކާރު ބަންދުކޮށް ވެސް ދޭ ދެއްތޯ ހަފްތާ އެއްކޮށް ވެސް ބައެއް ފަހަރު. އެކަހަލަ ހާލަތެއް ދިމާ ނުވެއްޖެއްޔާ މިއަދާ ހަމައަށް އައިރު ކޮންމެ ހަފްތާއަކު އަޅުގަނޑުމެން ބާއްވައިފީމޭ ބައްދަލުވުން. އަދި ގާނޫނުގަ މީ އިނގޭތަ ހަމަ އެގްޒާމްޕަލް، ގާނޫނުގަ އަދި ބުނޭ އެ ބައްދަލުވުން ބޭއްވުމުގެ 48 ގަޑިއިރު ކުރިން ޖެހޭނެ އެޖެންޑާ ހަދާފަ ކައުންސިލަރުންނަށް ފޮނުވަން. މިހާ މައިނިއުޓް ކަންކަން ވެސް ގާނޫނުގަ ލިޔެފަ ހުރީ. އަޅުގަނޑުމެން ހަމަ ގަޑި ބަލައިގެން ކީކޭ ދަންނަވާނީ ހަމަ މި 5 މިނެޓު ލަސް ވިޔަ ނުދީ 48 ގަޑިއިރު ކުރިން ކައުންސިލަރުންނަށް ފޮނުވަން އެޖެންޑާ. އެޖެންޑާ ނުފޮނުވޭ ހާލަތެއްގަ ކައުންސިލް ބައްދަލުވުން ބާއްވަން އޮންނަ ގަޑި ލަސްކޮށްލާފަސް އެ 48 ގަޑިއިރު ދީގެން އެ އެޖެންޑާ ފޮނުވައިގެން ގަޑި ހަމަކޮށްގެން އަޅުގަނޑުމެން ކައުންސިލް މީޓިން ބާއްވަނީ. އެހާވެސް ބަލައި މި އުޅެނީ ކަންކަމުގަ ރައްޔިތުންގެ ބައްދަލުވުން ބާއްވަން އޮވޭ. މާލެ ސިޓީގަ ރައްޔިތުންގެ ބައްދަލުވުމެއް ބޭއްވުމަކީ ރާއްޖޭގެ އެހެން ހުރިހާ ތަނަކާ ބަލާފަ ކޮމްޕްލެކްސް ކަމެއް. ބޮޑުވެފަ އާބާދީ އޮތް ގޮތުން. އެކަމަކުވެސް ބާއްވަމުންތޯ މި އޮންނަނީ. މިއަދާ ހަމައަށް އައިރު ކިތައް ރައްޔިތުން ބައްދަލުވުން ބާއްވައިފި. އެހެން ހުރިހާ ކަމެއް މި ކުރެވޭތޯ މި މަސައްކަތް ކުރަނީ ގާނޫނުގަ އޮންނަ ގޮތަށޭ. އެހެން އަޅުގަނޑުމެން ނުރެކޭނަން ގާނޫނީ ގޮތުން ހުންނަ ޒިންމާތަކުންނެއް. އޭގަ ހުރި ރިއަލިޓީ، ޕްރެކްޓިކަލިޓީ ކޮން ފަރާތަކުން ވެސް ބެލީމަ ރަނގަޅުވާނެ. އެހެންވީމަ މި ޕާކިން މައްސަލައިގަ ވެސް ހަމަ މި ވާގޮތަކީ ސަރުކާރުގެ އެއްބާރުލުމެއް ހަމަ އަޅުގަނޑުމެންނަށް އަޅުގަނޑު ހަމަ ޕޮޒިޓިވްކޮށް މިހިރީ އިނގޭތޯ. އެއްބާރުލުން ލިބޭނެ ކަމަށް މި ބަލަނީ ލޭންޑް ޔޫސް ޕްލޭން ފާސް ކުރުމުގަ، ހަމަ މި މިކްސް ޔޫސް ޕާކިން ބިލްޑިންތައް އެޅުމުގަ. އެ ހިސާބުން އަޅުގަނޑުމެން ހަމަ އިރާދަކުރެއްވިއްޔާ ހަމަ މި ސަރުކާރަށް ވެސް މީގެ ލިބޭނެ ފަސޭހަކަން. ސަރުކާރުން ވެސް އަޅުގަނޑުމެންނަށް އަންގާފަ އޮތީ މާލޭގަ މަދުވެގެން ދެ ޕާކިން ބިލްޑިން އަޅަން. މި މަގުމަތިން މި ދީފަ ހުރި، އަދި ވަރަށް މުހިންމު ވާހަކައެއް އިނގޭތޯ މިކަމާ ގުޅޭ ގޮތުން. މި މަގުމަތިން އަޅުގަނޑުމެން މި ދީފަ ހުރި ޕާކިން ސްލޮޓްތައް، ކުއްޔަށް ދީފަ ހުރި ސްލޮޓްތައް، އެ ތަންތަން ވެސް އެއީ ވަގުތީ ގޮތުން މި ދޭން ޖެހުނީ ވެސް ކީއްވެތޯ؟ އެއްކަލަ ޕާކިން ބިލްޑިންތައް އެޅުން ލަސްވާތީވެ. އެޔަށް ހަމަ ސަރުކާރުގެ ހުއްދަ އަޅުގަނޑުމެންނަށް ލިބޭ، ލޭންޑް ޔޫސް ޕްލޭން ފާސްވި ވާ ހިސާބުން މި އަޅުގަނޑުމެން މި އިމާރާތްތައް އަޅަން މި މަސައްކަތް ފެށޭ ހިސާބުން އިމާރާތްތަކުން ޖާގަ ލިބެން ފަށާނެ. ފުދޭވަރަކަށް މި ދެންނެވި ހަމަ އެކަށީގެންވާ މުއްދަތެއްގެ ތެރޭގަ. އޭރުން އެއްކަލަ މަގުމަތިން މިދިން ސްލޮޓްތައް އުވިގެން ދާނެ. މަގުމަތިން މިދިނީކީ އަޅުގަނޑުމެން ދޭން ބޭނުންވެގެން ދިން ޖާގައެއް ނޫނޭ. އެ ޖާގަ ނުދިން ނަމަވެސް ހަމަ ގޯސްވާނީ ކައުންސިލް. މި ދެން މި ކަމެއްގެ ޒިންމާ ނަގަން ތިބި އަޅުގަނޑުމެން އެކަނި، މި ވެސް ހަމަ ދެން ހަގީގަތަށް ވިސްނާލާފި އަޖައިބު ވާން ޖެހޭނެ ކަމެއް ނޫން. އެކަމަކު އަޅުގަނޑުމެން ޒިންމާވާން މި ޖެހެނީ. އެހެން ބައެއްގެ ޒިންމާއެއް ނޯވޭ އެއްވެސް ކަމެއް. ދެން އެކަމަކު އަޅުގަނޑުމެން މަގުމަތިން ވެސް ޖާގަ މި ދޭން ޖެހުނީ ހަމަ ކޮންމެވެސް ވަރެއްގެ ވަގުތީ ހައްލެއް ދޭން ވެގެން. އެހެން މި ސްލޮޓްތައް ވެސް އުވިގެން ދާނެ ޕާކިން ބިލްޑިންތައް އެޅުނީމަ. ހަމަ އެއްކޮށް ކެންސަލް ވެފަ ޕާކިން އިމާރާތްތަކުގެ ފްލޯތަކަށް ބަދަލުވާނެ. މިހިރަ ހުރިހާ ކަމެއް ގުޅިފަ. އެހެންވީމަ، މި މިނީ ބަސް ދުއްވުމުގަ ވެސް ހަމަ ހައްލު އޮތީ އަޅުގަނޑުމެންނަށް ފުރުސަތު ދެއްވުން މިކްސް ޔޫސް ޕާކިން ބިލްޑިންތައް އަޅަން، ލޭންޑް ޔޫސް ޕްލޭން ފާސްކޮށްދިނުމަށް މިކަހަލަ ކަންކަމާއި، މިހާރު އެ ދެއްވާ ކުދިކުދި ބިންކޮޅުކޮޅުން އެ އަޅުގަނޑުމެން މިސާލަކަށް އިއްޔެގަ މި އޯކިޑް މަގުގެ ތެރެއިން ވަންނަ ގޯޅިއެއް އިންނާނެ މި ތީމުގެ ކައިރީގަ އޮންނަ ގޯއްޗެއް، ސަރުކާރުގެ ދެ ގޯއްޗެއް އެއްކޮށްލާން ހުސްކޮށްފަ ދެއްވާފަ ބިންކޮޅެއް. އެތާ އަޅުގަނޑުމެން ކުރަހާލާފިން 50 ސައިކަލާ 15 ކާރާ އެތާ ބޭއްވެނީ. އެކަމަ އެއީ އެއްކަލަ އޯކިޑް މަގު ދެފަރާތުގަ ޑަބަލް ރޮނގު ދަމައިން ހުސްވާ ޕާކިންތައް ނޫނިޔާ މަނާކުރާ ޕާކިންތައް އެތަނަށް ބަދަލުވަނީ މި ސައިކަލްތަކާ އެއްކޮށް. އެކި ހައްލެއް ނޫން، އެއްކޮށެއް ބަދަލެއް ނުވޭ. އެހެންވީމަ މި ދެން ވެހިކަލްތަކުގެ ވާހަކަ ހަމަ ދެކެވުނީމަ އެކީގަ މިދިޔަ ކައުންސިލުން ގެންގުޅުނު ވިސްނުމެއް އެކި ކައުންސިލްތަކުގެ އޭޖް ލިމިޓެއް ކަނޑައެޅުމަށްޓަކާ. ދެން އެ ވިސްނުމާގެ މާބޮޑަށް ހަމަ ކުރިއަށް ނުދެނުވެނީސް ކައުންސިލްގެ ދައުރު ނިމިގެން ދިޔަ. ދެން ސީދާ އެކަމަކާ ގުޅިގެން ނޫން އެހެންނަމަވެސް މިކަހަލަ މަޝްވަރާތަކެއް ވެސް ކުރެވިފަ ވާތީ އެކީގަ އެކަމުގަ ކައުންސިލްގެ ވެސް ކަހަލަ ހިޔާލެއް އެބައޮތްތޯ؟ ދެވަނަ ކަމަކަށް ހަމަ ވެހިކަލްތަކާ ގުޅިގެން މި ދާދިފަހުން މަޖިލީހަށް މައްސަލައެއް ހުށަހެޅުން މި ގަރާޖް ސިޓީއާ ގުޅުވާ. ދެން މި ގަރާޖް ސިޓީއާ ގުޅިގެން މި ޓްރާންސްޕޯޓުން ސިޓީ ކައުންސިލާ އެ އަދަދުތައް ހަވާލު ކުރުމާ ނުވަތަ ބައެއް ލިޔެކިޔުންތަކެއް އެކްސްޗޭންޖް ކުރުމުގެ ވާހަކަތަކެއް ދެކެވުނު އެކަން ހަވާލު ކުރުމަށްޓަކާ ކައުންސިލާ. ކައުންސިލާ އެ މަސައްކަތް ހަވާލު ކޮށްފަތޯ ވަނީކީ ނުވަތަ މި ކަމުގެ ތެރޭގަ ކައުންސިލްގެ ވިސްނުން ހުރި ގޮތަކީ ކޮބައިތޯ؟ ވެހިކަލް އޭޖް ލިމިޓް ކަންތައް ދެން މި ދަންނަވާލީ އޭގެ ހުރި ޑިފިކަލްޓީސްތަކާ އަޅުގަނޑުމެން ކުރަމުންދާ މަސައްކަތް. ދެން ގަރާޖް ކަންތައް މި އަސްލުގަ މި ހަމަ މާލޭގަ ބޮޑުވެފައި ކަމެއް، އެތައް އަހަރެއް ކުރިއްސުރެ ގޯސްކޮށް ގޮއްސެ ކަމެއް ވީމަ އެހެން އޮތީ ވެފަ ހަގީގަތުގަ. ހަމަ ޔަގީނުންވެސް ގޯސްކޮށް ދިޔައިމަތާ ކުޑަކުޑަ ބިންކޮޅެއްގެ ތެރޭގަ 10 12 ކާރު ރަޖިސްޓްރީ އެބަ ކޮށްދޭ. ދެން ކާރު ރަޖިސްޓްރީ ކުރަނީ ކައުންސިލަކުން ނޫން. އެއީ ޓްރާންސްޕޯޓު ކުރާ ކަމެއް. ކައުންސިލަށް މި ދޭތެރެއިން މި ދެއްވި މަސައްކަތަކީ ގެއެއްގެ އިމާރާތުގެ ކުރެހުން ހަދާއިރު ނޫނިއްޔާ ގޭގެ އިމާރާތް ނިންމާއިރުގަ އެ އިމާރާތް ތެރޭގަ މި އެބަޔަކު އެ ކަނޑައަޅަން ބޭނުންވާ ނޫނިއްޔާ މި ބާއްވަން ބޭނުންވާ އަދަދަށް ކާރު ބާއްވާނެ ޖާގަ އޮތްތޯ ނޫންތޯ. އަޅުގަނޑުމެން ފިޒިކަލީ ގޮސް މި ބަލަނީ މިސާލަކަށް ގޭގެ ވެރިފަރާތުން ބޭނުންވަނީ ދެ ކާރު ބޭއްވޭ ވަރުގެ، ދެ ކާ ސްޕޭސްގެ ޖާގަ ކުއްޔަށް ދެވޭ ވަރަށް ޖާގަ ކަނޑައަޅަން އެތަނަށް. ދެން ނޫނިޔާމު ވިއްކާލެވޭ ވަރަށް ވިޔަސް އެ އޮންނަ ގޮތަކަށް ކަން ކުރާ ގޮތަށް. ދެން އަޅުގަނޑުމެން ގޮސް ބަލާފަ މި ދެނީ ލިޔުމެއް އެތަނުގެ އެބައޮތޭ ދެ ކާރު ނޫނިޔާމު އެ ބޭނުންވާ އަދަދެއްގެ ކާރު ބޭއްވޭ ވަރުގެ ޖާގަ ނޫނިޔާ ނެތޭ. އެ ލިޔުން އެކަނި މި ދެނީ. ދެން އެ ލިޔުމަކީ ހުއްދައެއް ނޫން. ދެން އެ ލިޔުން ހިފައިގެން މި ދަނީ ޓްރާންސްޕޯޓަށް ގޮއްސަ އެތަނަށް މި ރަޖިސްޓްރީ ކުރަނީ އެ ގެންނަ ވެހިކަލް. ޓްރާންސްޕޯޓުން އެ ރަޖިސްޓްރީ ހަދައިދެނީ. ދެން ކައުންސިލްގެ ދަށަށް މި މަސައްކަތް މި ހަމައެކަނި މި ދެންނެވި ގަރާޖު ސްޕޭސް އޮތްތޯ ނޫންތޯ ކަނޑައަޅަން މި ދިނީ. އެ ދިން ފަހުން އަޅުގަނޑުމެން ކުރި ކަމަކީ އެއީ. ދެން އެއީ އަޅުގަނޑު ހިތުން މީގެ ގާތްގަނޑަކަށް ހައެއްކަ މަސް ކުރިން އަޅުގަނޑުމެންނާ އެކަން ހަވާލު ކުރީ. އެވެސް ހަމަ ކުއްލިއަކަށް ހަވާލު ކުރީ. ދެން ހަވާލުކޮށްފަ މި ފެށިގެން މިއަދާ ހަމައަށް އައިއިރުގަ ހަމަ އަޅުގަނޑުމެން ވަރަށް މި މަސައްކަތް އެބަ ކުރަން ކޮންމެ ދުވަހަކު އެކަހަލަ ރިކުއެސްޓްތައް އާދޭ. އެހެން ގަރާޖް ސިޓީއަކީ އަޅުގަނޑުމެންނާ ބެހޭ ކަމެއް ނޫން. އެއީ ހަމަ ޓްރާންސްޕޯޓުން މި ދެންނެވިހެން އަޅުގަނޑުމެން މި ވެރިފައި ކޮށްފަ ދޭ ޖާގައިގަ އެ ކާރު ރަޖިސްޓްރީ ކުރުމަށްޓަކާ ދެން އެ ރިކުއަރމަންޓެއް ގޮތުން ގެންގުޅޭ ކަމެއް އެއީ އެތަނަށް ކާރެއް ބޭއްވުމަށް، އެ ގޭގެ ވެރިފަރާތާ އެ ކާރުގެ ވެރިފަރާތާ ދޭތެރޭ ހަދާ ކޮންމެސް އެގްރީމަންޓެއް އެއީ. އެ އެގްރީމަންޓު ކަންތައް އެއީ، އެއީ ޓްރާންސްޕޯޓުގެ ރިކުއަރމަންޓެއް. އެހެން އަޅުގަނޑުމެންނާ ބެހޭ ކަމެއް ނޫން އެއީކީ. ދެން މި މާލޭގެ ހަމަ މި އަނެއްކާވެސް ހަމަ ޝަކުވާތަކުގެ ތެރޭގަ ފާހަގަކުރެވިގެންދާނެ މި މާލޭ ޖަލު ކުރިމަތީގަ މި އޮންނަ ފަޅު ތެރޭގަ މި އަޅާފަ މި ލޯންޗުތަކުން ވައްކަން ކުރާ މައްސަލައެކޭ. ދެން ކައުންސިލުން ދާދި ފަހުން މި ސީސީޓީވީ އޮޕަރޭޓް ކުރާ ގޮތަށް ހަމަ އެތާގަ މި ވަނީ މި ކެމެރާ ހަރުކޮށްފަ. ދެން ބައެއް ފަރާތަކުން ހަމަ ކުރެއްވި ސުވާލެއް އެއީކީ ކިހިނެއްތޯ އެ އޮޕަރޭޓް ކުރާނީކީ ނުވަތަ އެކަންކަން ބަލަހައްޓާނެ ގޮތަކީ ކޮބާތޯ؟ ކައުންސިލުން ކިހިނެއްތޯ އެކަންކަން ބެލެހެއްޓުން ކުރިއަށްދަނީ؟ އަދި މިހާތަނަށް އައިއިރު ކައުންސިލާ ހަމަޔަށް ސީސީޓީވީ މި އެތާނގަ އެ ބެހެއްޓުމާ ހަމަޔަށް ކިހާވަރެއްގެ ޝަކުވާތަކެއް އައިތޯ؟ މި ލޯންޗް ފަހަރު، ދެކުނު ފަރާތު ފަޅުތެރޭ ހުރި ލޯންޗް ފަހަރު މި މޮނިޓަރ ކުރަން އަޅުގަނޑުމެން ހަރުކޮށްފަ އޮންނާނެ 15 ކެމެރާއެއް މި މެރީ ބްރައުން ކުރިމަތިން ފެށިގެން ގޮސް މި ސްޓެލްކޯގެ ތެޔޮ އަޅާ ސްޓޭޝަނާ ހަމަޔަށް. ދެން 24/7 އެބަ ބަލަހައްޓަން. ދެން މި ހުރިހާ ފީޑެއް ހަމަ އަޅުގަނޑުމެންގެ މި ސެންޓަރއަށް ހަމަ އަންނާނެ. 24/7 އަޅުގަނޑުމެންގެ މުވައްޒަފުން ހަމަ ފިޒިކަލީ މޭން ވެގެން އެތާ އެބަ ޑިއުޓީ މި ބަލަހައްޓާ. އެތަނުގަ ބަލަހައްޓަނީ ހަމައެކަނި މި ދެންނެވި 15 ކެމެރާއެއް ނޫން. އަޅުގަނޑުމެން މިހާރު ހުންނާނެ މާލޭގެ 42 މިސްކިތް، ހަނދާންވަނީ 42 މިސްކިތުގެ މާލެއާ ވިލިނގިލީގެ ހުރިހާ މިސްކިތެއް 24/7 ބަލަހައްޓަން ކެމެރާ އަޅާ އެތަނުގަ ބަލަހައްޓަން މިދަނީ. އަދި އޭގެ އިތުރަށް ލޮނު ޒިޔާރަތް ޕާކުގަސް ކެމެރާ ހުންނާނެ، އަދި ބައެއް ތަންތާ ހުންނާނެ. އެހެން އަޅުގަނޑުމެންގެ މުވައްޒަފުން ތިބެގެން ބަލަނީ ހަމަ ކިރިޔާ ކަމެއް ފެންނައިރަށް އެ ކަމެއް އަޅުގަނޑުމެން ވަގުތުން ޕޮލިހަށް އަންގަން. އަދި މިހާރު ވެއްޖެޔާ އަޅުގަނޑުމެންގެ މި އެގްރީމަންޓެއްގެ ދަށުން ތިބޭ މި ޕޮލިސް ފޯސްއެއް އޮވޭ، ސްޕެޝަލް ކޮންސްޓެބަލަރީ ފޯސް. އެބޭފުޅުން ތިބީ 24/7 އަޅުގަނޑުމެންގެ މި މަސައްކަތުގަ. އަޅުގަނޑުމެން އެބޭފުޅުންނަށް ގުޅާލިން ވަގުތުން ގޮސް އެޓެންޑް ވޭ އެބަ. ދެން މި ލޯންޗްތަކަށް މި ކަވަރޭޖް ދިން ފަހަކުން އަދި އަޅުގަނޑަށް އިނގޭނެ ނެތް މައްސަލައެއް އައިސްފައި. ދެން އެކަމަށް ވަރަށް މައްސަލަ ދިމާވާ ކަމެއް އިނގޭތޯ. އެހެންވެގެން ކަން ކުރީ ވެސް އަޅުގަނޑުމެންނަށް އެ ރިކުއެސްޓް އައިސްގެން. ދެން މިކަން ހަމައެކަނި ނިންމާލަނީ މި ހިސާބަކުން ނޫން. އަޅުގަނޑުމެން ދެން އިރާދަކުރެއްވިޔާ ހަމަ އަޅުގަނޑުމެންގެ އާމްދަނީގަ ސޭވް ކުރެވޭ ވަރަކުން އުތުރު ފަރާތް ދެން ކަވަރ ކުރާނެ. މާލޭގެ އުތުރު ފަރާތު ފަޅުތެރެ ހަމަ އެއްކޮޅުން އަނެއްކޮޅަށް އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ހަމަ މިހާރު ސަރވޭ މަސައްކަތް ހިނގަނީ. ކޮށް ނިންމާފަ ދެން އެއަށްދާ ޚަރަދެއް ބަލައިގެން އަޅުގަނޑުމެން މި ޕްލޭން ކޮށްލާނެ އެކަން ކުރަން ވެސް. ދެން އެއަށްފަހު މި ހަމަ ދެން ވެސް ހުރި ބޮޑެތި ތަންތަން މިސާލަކަށް މި އެންމެ ގިނަ މީހުން އުޅޭހެން ހީވާ، އުޅޭ ކަހަލަ ތަންތަން ހަމަ މި ފެރީ ޓާމިނަލްތަކާ ދެން ނޫނިއްޔާ މި މާރުކޭޓްތަކާ މި ކަހަލަ ތަންތަން. މާރުކޭޓްތައް ވެސް މިހާރު ސަރވޭ ކޮށްފި އިނގޭތޯ ކިހާ ކެމެރާއެއްތޯ ބޭނުންވާނީ. ބޭނުންވަނީ މާލެ ތެރެއަކީ ރައްކާތެރި ތަނަކަށް ހެދުމުގަ އަޅުގަނޑުމެންގެ ޒިންމާ އަދާކުރަން އިނގޭތޯ. މި ކެމެރާ ނިޒާމެއް ހުރީމަ ދެން ޑިޓަރެންޓަކަށް ވާނެ ދެއްތޯ. އެކީ ކްރައިމް ހުއްޓުވޭ ކަމެއް ނޫން. އެއްކަމަކީ ޑިޓަރވެ، ހުރަހަކަށްވެ، ކޮންމެސް ވަރަކަށް ޖެހިލުން ވާނެ. އަނެއް ކަމަކީ ކަމެއް ހިނގާފިއްޔާމު އެކަން ކުރި މީހާ ހޯދުމުގެ ފަސޭހަ އެބަވޭ. އެހެންވެ ދެގޮތުން ވެސް އެއީ ހަމަ އަމާންކަމަށް ލީޑު ކުރާ ކަމެއް. އެހެންވީމަ އެކަން ކުރުމުގަ އަޅުގަނޑުމެންގެ ސްޓްރެޓެޖިކް ޕްލޭންގަ ވަރަށް ބޮޑު އަމާޒެއް ގޮތުގަ މިއޮތީ މާލެއަކީ އަމާން ތަނަކަށް ހެދުން. ދެން އެ މަސައްކަތުގަ ހަމަ އިތުރު ކުރެވުނު ބޮޅެއް އެއީ. ދެން މި ކައުންސިލްގެ ފަރާތުން މިއަދު ގެޒެޓް ކޮށްފަ އެބަވޭ މި ލޮނު ޒިޔާރަތް ޕާކު މި ކުއްޔަށް ދިނުމާ ނުވަތަ ހަފްލާތަކާ ޕާޓީތަކަށް ކުއްޔަށް ދިނުމާ ބެހޭ އުސޫލެއް. ދެން މި އަލަށް އުސޫލެއް އެކުލަވާލިއިރު މި ކުރިއާ އަޅާ ބަލާ މި ހުންނާނެ ތަފާތެއް ކޮބާތޯ؟ ލޯނި ޒިޔާރަތް ޕާކަކީ އާންމުންގެ ތެރޭގަ ވަރަށް ބޮޑަށް ހަމަ މި ކުއްޔަށް ހިފާ ތަނެއް އެކި ކަހަލަ އެބޭފުޅުންގެ ޕާސަނަލް ބޭނުންތަކަށް. މި ކައުންސިލް އައިއިރުގަ ވެސް ހަމަ އެކަން އެގޮތަށް ހިނގާ. ދެން މި އަޅުގަނޑު މިއަދު މި ގެޒެޓް ކުރި އުސޫލަކީ ދެފުށް ފެންނަ ގޮތެއްގަ ކުއްޔަށް ހިފާ ފަރާތަށް ކައުންސިލަށް ވެސް ފަސޭހަ ވެގެން ދާނެ ގޮތަކަށް މި ގެންދިޔުމުގެ ބޭނުމުގަ ގެޒެޓް ކުރި އުސޫލެއް. ކުރިން ވެސް އޮވޭ ގެޒެޓް ކުރި އުސޫލެއް. އެހެން އިސްލާހެއް ގެނައި. މައިގަނޑު އިސްލާހަކީ ބްލޮކްތަކެއް މި ކަނޑައެޅީ. ކުރީގަ ވެއްޖެ އޮންނަނީ ގަޑިއިރަކަށް ވަކި ވަރެއް. ދެން މި ވާގޮތަކީ ގަޑިއިރަކަށް ވަކި ވަރެއް ވީމާ، އަޅުގަނޑުމެންގެ ތެރޭގަ މި އޮވެ މި ސުވާލު އުފެދޭ އެތައް ކަމެއް މީގެ ތެރޭ ހިނގާފާނެ. މިސާލަކަށް ކައުންސިލެއް ވީމަ ހަމަ ރިކުއެސްޓް އަންނާނެ ތިމަންނަމެންނަށް ހަމަ އިތުރު ދެތިން ގަޑިއިރު ދީބަލާށޭ، ތައްޔާރުވާން ވަގުތެއް ނުލިބޭ. ދެން އަޅުގަނޑުމެން މި ބުނަނީ ތައްޔާރުވާ ގަޑި ވެސް ހަމަ ޖެހެނީ ޕޭ ކުރާށޭ. ދެން ވަރަށް އުނދަގޫ ކަމެއް ގޮތުގަ މި އޮންނަނީ. އެކަމަކު މިހާރު މި ހެދި ގޮތަކީ މިސާލަކަށް 12 ގަޑިއިރުގެ ސްލޮޓެއް ނަގަންވީ، ނޫނިޔާ 24 ގަޑިއިރު ނަގަންވީ، 6 ގަޑިއިރު ނަގަންވީ. އެއަށް އިންނާނެ ފިކްސްޑް އަމައުންޓެކޭ. އެ މިސާލަކަށް 24 ގަޑިއިރު ނެގީމާ، އެ 24 ގަޑިއިރު ތެރޭގަ އެ މީހުން ވަދެ އެ ހަދާ މި ހުރިހާ ޑެކަރޭޝަނެއް ހަދާ ނިންމަންވީ، އިވެންޓު ވެސް ބާއްވަންވީ، ނިންމާފަ ޑިސްމެންޓަލް ކޮށްގެން ނުކުންނަ ހުރިހާ ކަމެއް ފިކްސްޑް އަމައުންޓެއް އިންނާނެ. އަޅުގަނޑުމެންގެ ކަރަންޓާ ފެން ވެސް އޭގެ އަގުގެ ތެރޭގަ ހިމެނިފަ އިންނާނެ. އެހެންވީމަ އެއަކު ނޯންނާނެ އިތުރަށް ސުވާލު އުފެދޭނެ ކަމެއް. އަޅުގަނޑުމެން ކިބައިން އިތުރަށް އަހަންޖެހޭނެ ކަމެއް ނޯންނާނެ. ހަމަ އެ އަމައުންޓް ޕޭ ކުރީމަ އެކަން ހަމަޖެހުނީ. އެހެން ނޫނީ މި ވާގޮތަކީ ދެން ހަމަ ރިކުއެސްޓްތައް އަންނާނެ ތިމަންނަމެން މާދަމާ ހަވީރު އޮންނަ އިވެންޓަށް މިރޭ 12 ޖަހާއިރު ވަންނަން ހުއްދަ ދީބަލާށޭ. ދެން އަޅުގަނޑުމެންނަށް ވަރަށް އުނދަގޫވޭ ނުދޭ ވެސް. އެކަމު ދެވޭނެ ގޮތެއް ވެސް ނޯވޭ. ދެން ހަމަ އުނދަގޫތަކެއް ތެރޭގަ ދާ ކަމެއް މީ. ދެން އެހެމަ ސާފުކޮށް، ވަރަށް ކްލިއަރ ކަޓްކޮށް މިކަން އޮންނާނެ ގޮތް ހަމަ މިހާރު އިނގޭނެ. އެމީހާ ބޭނުން ޗޮއިސް އެމީހާ މޭކް ކުރީމަ މި 6 ގަޑިއިރު، 12 ގަޑިއިރު، 24 ގަޑިއިރު. ދެން އެ އޮންނަ އަމައުންޓް ޕޭ ކުރީމަ ހިސާބުން ދެން ވަރަށް ފަސޭހަވާނެ. އެހެން އަޅުގަނޑުމެންނަށް އިދާރީ ގޮތުން ފަސޭހަވީ، މި ތަން ނަގާ ފަރާތްތައް، ޕާޓީ ބާއްވަން ނަގާ ފަރާތްތަކަށް ފަސޭހަވާނެ މިހާރު. ދެން ހަމަ އެއާ އެކީގަ ކައުންސިލްގަ އެހެނިހެން ބައެއް މަސައްކަތްތަކުގެ ތެރޭގަ މީގެ ކުރިން ފާހަގަކުރައްވާފައިވޭ މި މާލޭގެ މި މާރުކޭޓް މި ސަރަހައްދުތަކަކީ ދެން އެންމެ ބޮޑަށް ފާހަގަކުރަން މި ހައިޖީން ލެވެލް ހަމަ ފުދޭވަރަކަށް ހަމަ ދަށްކޮށް ހުރި ތަންތަނުގެ ގޮތުގަ. އެހެންނަމަވެސް ކައުންސިލްގެ ފަރާތުން އެކަމާ ހަވާލުވެ އެ ތަންތަން މި ރަނގަޅު ކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރައްވާފަ އެބަވޭ. މާރުކޭޓްތަކަށް ބަލާކަމުގަ ވާނަމަ މިހާރު އެ ތަންތަނުގަ މި ހައިޖީން ލެވެލް މެއިންޓެއިން ކުރުމަށްޓަކާ ކައުންސިލުން ކިހާވަރެއްގެ މަސައްކަތްތަކެއް އެބަ ކުރޭތޯ؟ އަދި އެ ތަންތަނުގަ އެ މަހުގެ ރައްކާތެރިކަމާ، ކާބޯތަކެތީގެ ރައްކާތެރިކަމާ މި ހުރިހާ ކަމެއް ކަށަވަރު ކުރުމަށްޓަކާ ކައުންސިލުން ކިހާވަރެއްގެ މަސައްކަތްތަކެއް ކުރައްވަންތޯ؟ މި މަސް މާރުކޭޓަށް ބަލާނަމަ، މަސް މާރުކޭޓު މިހާރު ދެން ފުދޭވަރެއްގެ ގިނަ މަސައްކަތްތަކެއް ކުރެވިފަ ހެދި ދެއްތޯ. އެތަން ވަރަށް ބޮޑަށް ހަމަ އިމްޕްރޫވް ކުރެވިއްޖެ، ފައިބަ ޖަހާ ދެން ވަރަށް ގިނަ ކަންތައް ކުރެވިފަ. ދެން އެއީ ރަންޑައުންވެ ހަލާކުވެފަ މި ތަޅާލަން ޖެހިފަ ހުރި ތަނެއް. ދެން އެހެން ނަމަވެސް ހަމަ އެކަން އެކަމެއް މި ދެން އާ އިމާރާތެއް އެޅެންދެކަށް ވެސް ތަން ރަނގަޅަށް ބަލަހައްޓަން ޖެހޭނެ. އެހެން އެހެރީ ވަރަށް ބޮޑަށް ރިޕެއާ ކުރެވިފަ. ދެން މި ހެލްތް މިނިސްޓްރީގެ އޮންނަ ސްޓޭންޑަޑްތަކާ އެއްގޮތަށް އަޅުގަނޑުމެން މި ބަލަނީ ވީވަރަކުން ހަމަ އަޅުގަނޑުމެންގެ ފަރާތުން ހަމަ މި އެކަން ރަނގަޅަށް ގެންދެވޭތޯ. ދެން އަޅުގަނޑުމެންގެ މި ބޮޑަށް މިއޮތީ މެދުރާސްތާ މި ހައްލެއް ހަމަޔަށް ގެނައުން. މި ވީހާވެސް އަވަހަކަށް ހަމަ މި ފެށޭ އަހަރު ތެރޭގަސް އަޅުގަނޑުމެންނަށް ކުރެވެންޏާ، އަޅުގަނޑު މިހާރު ކުރެހުންތަކާ މި ހުރިހާ ކަމެއް މި ކުރިއަށް ދަނީ. މި ކުރިމަތި ލޯކަލް މާރުކޭޓް އެހެރަ ބިމުގަ އެތަނުގަ މި ލޯ ރައިޒް މި އިމާރާތެއް އަޅަން، އެތަނުގަ މަސް މާރުކޭޓަށް މި ތަރުކާރިއާ މި ވިއްކާ ހުރިހާ ދަތުރު މާރުކޭޓް، ލޯކަލް މާރުކޭޓް މި ވިއްކާ ހުރިހާ ޒާތެއްގެ ކާބޯތަކެއްޗާ މި ހުރިހާ ވަޅޯ މަހާ މި ހުރިހާ އެއްޗިހި ވިއްކޭ ގޮތަށް ހުންނަ މާރުކޭޓާ ހުރިހާ ކަމެއް ޒަމާނީ ފެންވަރުގަ އައިސްއާ ހުރިހާ ކަމެއް ވެސް ލިބޭ ގޮތަށް ހަމަ ހައިޖީން ވެސް އޭރުން ވަރަށް ރަނގަޅަށް ބެލެހެއްޓޭނެ. ހަމަ އެންމެ ފެންވަރު ރަނގަޅު ގޮތެއްގަ ހަތަރު ވަރަކަށް ފަސް ވަރަކަށް ބުރި އެންމެ ބޮޑުވިޔަސް، އެތަނުގަ ދެން ހަމަ ޕާކިން މައްސަލަ ހައްލުވާން ޖެހޭނެ. އެހެންވީމަ، ވީހާވެސް ލޯ ރައިޒް، މި ފެންވަރު ރަނގަޅު މި މަލްޓި މާކެޓެއް، މާނައަކީ މި ފިޝް މާކެޓް އަދި ތަރުކާރީއާ ހުރިހާ ބާވަތެއްގެ މި ވިއްކާ މި ކާބޯތަކެތީގެ މި މާރުކޭޓް ހިމެނޭ ގޮތަށް އެތަނުގަ މާރުކޭޓެއް އަޅަން. އެ ޑިޒައިންގެ މަސައްކަތް މިހާރު ގާތްގަނޑަކަށް ނިމިފަ އޮތީ. އުއްމީދު މި ކުރެވެނީ މި ފެށޭ އަހަރު ތެރޭގަ އެ އިމާރާތް އެޅެން ފެށޭނެ ކަމަށް. އަދި އަޅާ ނިންމޭތޯސް ބަލާނަން މި އަންނަ އަހަރު ތެރޭގަ. އެކަމް އެއަށްވެސް ހަމަ ސަރުކާރު ތެރެއިން އަންނަން ޖެހޭ ހުއްދަތަކެއް ހުންނާނެ. އެއީ އަސްލުގަ ދާންވީ، މަސައްކަތް ކުރާ ދިމާލަކީވެސް، ދާންވީ ދިމާލަކީވެސް، އަޅުގަނޑުގެ ޕްލޭންގަ ކަނޑައަޅާފައި ގޮތަކީވެސް. އޭރުން މިހާރު ހުރި މާރުކޭޓް ތަޅާލެވޭނެ. އިނގޭތޯ؟ މިހާރު މި ބޭނުންކުރާ ފިޝް މާކެޓް، މަސް މާރުކޭޓް ތަޅާލެވޭނެ. ކުރީ މިހާރު ހުރި ލޯކަލް މާރުކޭޓު ވެސް އޭރުން ނެގުނީ. ދެން މިހާރު ހުރި މަސް މާރުކޭޓު ހުރި ތަނުގަ ހަމަ މި އަލުން އާ ޑިވެލޮޕްމަންޓަކަށް ފުރުސަތު ދެވޭނެ، ޕާކިން މައްސަލައެއް ވެސް އެކަށީގެންވާ ހައްލެއް އަންނަ ގޮތަށް. އެހެންވީމަ، އެއީ އަޅުގަނޑު މި ދާން ބޭނުންވާ ދިމާލަކީ. އަދި މިހާރުގެ ދަތުރު މާރުކޭޓު ހުރި ތަނަށް ވެސް އެބަ ހައްލެއް އަންނަން ޖެހޭ. މި ހުރިހާ ކަމެއް ގުޅިގެން އިރާދަކުރެއްވިޔާ އެ ސަރަހައްދަށް މި މެދުރާސްތާގަ ހަމަ ރަނގަޅު ހައްލެއް، އެ މާނައަކީ ކުރިއަށް އޮތް ހަމަ ނިއަ ފިއުޗާގަ ރަނގަޅު ހައްލެއް މި އަންނަ އަހަރުން ފެށިގެން ހައްލެއް ގެނައުން އެއީ އަޅުގަނޑުމެންގެ އަމާޒަކީ. އެ މަސައްކަތް އެބަ ކުރެވޭ. ހުރިހާ ކަމެއް ރަނގަޅަށް ދާނަމަ، މާނައަކީ ސަރުކާރުގެ އެއްބާރުލުމާ މި ހުރިހާ ކަމެއް ރަނގަޅަށް ދަންޏާ، އިރާދަކުރެއްވިޔާ ފެންނާނެ 2023ގަ، މި އަންނަ އަހަރު ފެންނާނެ މަސް މާރުކޭޓު މި ޒަމާނީ ފެންވަރުގެ މަސް މާރުކޭޓަކާ އެކީގަ މި ލޯކަލް މާރުކޭޓާ ދަތުރު މާރުކޭޓުގަ މި ވިއްކާ ތަކެތި ވިއްކާ މި މާރުކޭޓް އެޅިގެން ދާތަން އިނގޭތޯ. އެހެންވީމަ، އެ ދިމާލަށް މަސައްކަތް މި ކުރަނީ. ދެން މި މާލޭގެ ރައްޔިތުންނަށް ދިމާވެފައިވާ އެންމެ ބޮޑު އެއް ގޮންޖެހުމެއްގެ ގޮތުގަ މިއޮތީ ބޯހިޔާވަހިކަމުގެ މި މައްސަލަތައް. އަދި ހަމައެއާއެކީގަ އެކަށީގެންވާ ބޯހިޔާވަހިކަމެއް ނެތުމުގެ ސަބަބުން މި އާއިލީ ހަމަ ގިނަ ކަންތައްތަކެއް ހަމަ ފާހަގަކުރޭ ސޯޝަލް މީޑިއާގެ ގިނަ ފަރާތަކުން. ބޯހިޔާވަހިކަމުގެ މި ކަންކަމަށް ބަލާކަމުގަ ވާނަމަ ކޮބައިތޯ މި ވަގުތު ކައުންސިލާ ހަމައަށް އަންނަ އެންމެ ބޮޑެތި ޝަކުވާތަކެއް ކަމަށް އެބަ ފާހަގަކުރެވޭ؟ ހުޅުމާލެން ގޯތި ދޫކުރުމުގެ ކަންތައްތަކުގެ ތެރޭގަ ވެސް މާލޭގެ ރައްޔިތުންގެ ހަމަ ގިނަ މި ކަންބޮޑުވުންތަކެއް މި އެބަ ހުރި މިކަމާ ގުޅިގެން ވެސް. މިހެން ބަލާކަމުގަ ވާނަމަ ކައުންސިލްގެ އެކަމުގެ ސްޓޭންޑަކީ ކޮބައިތޯ؟ ދެން އޭގެ އިތުރުން ބޯހިޔާވަހިކަމުގެ މައްސަލަޔަށް މި ސީދާ މާލޭގެ ރައްޔިތުންނަށް ހައްލެއް ހޯދާދިނުމަށްޓަކާ ސަރުކާރަށް އެކަށީގެންވާ މަސައްކަތްތަކެއް ނުވަތަ ކިރިޔާވެސް މަސައްކަތެއް ކުރެވޭ ކަމަށް ގަބޫލު ކުރެވޭތޯ؟ މި ބޯހިޔާވަހިކަމަކީ، ހައުސިންއަކީ ހަމަ އެންމެ އަސާސީ ހައްގު އިނގޭތޯ. ކޮންމެ އިންސާނަކަށް ވެސް އޮތް އެންމެ އަސާސީ ހަމަ ހައްގުތަކުގެ ތެރޭ ހިމެނޭ އެއް ހައްގު މި ހައުސިންއަކީ، ނޫނީ ގެދޮރުވެރިކަމަކީ، ބޯހިޔާވަހިކަމަކީ. އެހެންވީމަ، އެ ހައްގު އޮންނަން ޖެހޭނެ މާލޭގެ ރައްޔިތުންނަށް ވެސް، ރަށްރަށުގެ ރައްޔިތުންނަށް ވެސް، ހުރިހާ ރައްޔިތުންނަށް ވެސް ހަމަ އަސާސީ ހައްގެއް ގޮތުގަ. އެ ތަފާތެއް ނުއެއް ކުރެވޭނެ. ދެން މާލެ ސިޓީ ކައުންސިލަށް ވަރަށް މުހިންމުވާނެ މާލެ ސިޓީ ރައްޔިތުންނަށް އެކަމުގަ ހަމަ ހައްލު ލިބިގެންދާން. ހަމަ އެގޮތަށް ކޮންމެ ރަށެއްގެ ކައުންސިލަސް އެ ރަށެއްގެ ރައްޔިތުންނަށް ހައްލު ލިބިގެންދާން. ދެން މާލެއަކީ ވެރިކަން ކުރާ ރަށްވީމަ ހަމަ އެ އޮންނަ ތަފާތުތަކެއް އެބަހުރި، ހަމަ އެކަން ބަލައިގަންނަން ޖެހޭ. ދެން މީގެ ތެރޭ ބަލަންވީ ސަރުކާރުން ކައުންސިލާ ކިހާވަރަކަށްތޯ މިކަމުގަ މި ގުޅިގެން މަސައްކަތް ކުރަނީ. ސަރުކާރުން ކައުންސިލުން މި ދައްކާ ވާހަކަ، ކައުންސިލަކީ އެއްވެސް ބަޔަކަށް ހަދާތޯ މިކަމުގަ ރައްޔިތުންގެ އަޑު އަހަން، ރައްޔިތުންގެ ފަރާތުން ސަރުކާރަށް އަޑު އިއްވަދޭން ތިބީ ކައުންސިލް ކަން ސަރުކާރުން ބަލައި ގަނޭތޯ މިކަމުގަ؟ ނޫން، ބަލައެއް ނުގަނޭ. މި މައްސަލާގަ، ހައުސިންގ މައްސަލާގަ އެންމެ ޚާއްޞަ ގޮތެއްގަ ސަރުކާރަކުން އެއްގޮތަކަސް މި ރިކޮގްނައިޒް ވެސް ނުކުރޭ ކައުންސިލަކީ އޮންނަ އެއްޗެއްކަން ވެސް. އެހެން މި ދެންނެވީ މި ދޮޅު އަހަރެއްހާ ދުވަހު ތެރޭ މި ކުރެވުނު މަސައްކަތުގެ ނަތީޖާއެއްނޭ. ދެން ވަރަށް ގިނަ ވާހަކަ ދެއްކިދާނެ ހަމަ އެ މައުޟޫގެ އެކަނިވެސް ބައިގަޑިއިރު ގިނައިރު ހަމަ މަދުވެގެން ދެއްކިދާނެ. ހަމަ މި ދެންނެވީ އެންމެ މަދުވެގެން ބައިގަޑިއިރު ތެރޭގަސް ހަމަ ނިންމާ ނުލެވޭނެ. އެހެންވީމަ، ކުރުކޮށް ދަންނަވަންޏާ ހަމަ މި އެއްވެސް ކަމެއްގަ، ހަމަ އެއްވެސް ކަމެއްގަ ސަރުކާރު މިއަދާ ހަމަޔަށް މި ހައުސިން ރިލޭޓެޑް ކަމެއްގަ ނެތް ކައުންސިލްގެ އަޑު އަހާފައެއް، ކައުންސިލް ބައިވެރިކޮށްފައިވެސް އަޑު އަހާފައެއްވެސް. އެއީ ޖަވާބު ބޭނުންވާ ސުވާލެއް. އެ ކީއްވެތޯ މި ރައްޔިތުންނަށް އެންމެ އަސާސީ ކަންތަކުގަ، ހާއްސަކޮށް މާލޭގަ، މާލޭގަ ހަމަ ޔަގީނުންވެސް ހައުސިންއަށް ވުރެ އަސާސީ ކަމެއް ނެތް. ހައުސިންއާ ހެދި އެތައް ޖޮބެއްގަ މީހުން އުޅެން ޖެހެނީސް. ހައުސިންއާ ހެދި އިޖްތިމާޢީ އެތައް މައްސަލަތަކެއް ގޭތެރޭގަ ދިމާވާނެ. ހަމަ ހިތްދަތިވާ ކަހަލަ އެތައް ވާހަކަތަކެއް އަޅުގަނޑަށް ވެސް އަޑު އިވޭ. އަޅުގަނޑަކީ، އަޅުގަނޑަށް އިރާދަކުރެއްވިއްޔާ ވަރަށް ގިނަ ގޭގެއަށް ދެވުމުގެ ފުރުސަތު ލިބިފަ މިހިރީ. މިހާރުވެސް އެބަ ދަން ކޮންމެ ހަފްތާއަކުހެން ގޭގެއަށް ހަމަ މީހުންނާ ބައްދަލު ކުރަން. އަޅުގަނޑަށް އިނގޭ މީހުންގެ ހާލަތު ހުރި ހިސާބު. އެހެންވީމަ، ހައުސިންއަކީ އެ އިޖްތިމާޢީ އެތައް މައްސަލައަކަށް ދާ ކަމެއް، ވަޒީފާ ކަންތައްތައް، ކިޔެވުމަށް އެތައް ބުރުލެއް އެބަ އަރާ ކުދިން. އެހެން ގޮސް އެންމެ އަސާސީ ކަންތައް މާލެ. އެ ކަންތަކުގަ އަޅުގަނޑުމެންގެ އަޑު ކީއްވެތޯ ސަރުކާރުން ނާހަންވީ؟ ހަމަ ޖަވާބު ދޭން ޖެހޭނެ ކަމެއް. އަޅުގަނޑުމެން އެދުނިން މިހާރު މި ގޯތި ދޫކުރަން އުޅޭ މައްސަލާގަ ވެސް، މި ގޯއްޗާ ފްލެޓާ ދޫކުރަން ހުޅުވާލި ދެ ސްކީމްގަ ވެސް ކައުންސިލް ބައިވެރިކުރާށޭ ތި ހައްދަވާ އުސޫލާ ޝަރުތުތައް ހެދުމުގަ. އޭރުން ނޫން ހެއްޔޭ މާލޭގަ މި ރައްޔިތުންނަށް ކޮށްދެއްވާ ކަމެއްގަ ވިއްޔާ އޭގެ އެންމެ ރަނގަޅު މި ޖަވާބު ނޫނިއްޔާ މި އެޑްވައިސް އަޅުގަނޑުމެންނަށް ދެވޭނެ. ނުކުރި އަޑެއް ނާހާ. ރައީސުލްޖުމްހޫރިއްޔާ ލިޔުނީ އަޅުގަނޑުމެން މި ތިން ސިޓީ. ކޮންމެ ފަހަރަކު ބައެއް ފަހަރު ޖަވާބު ނުދެއްވާ. ދެން ޖަވާބު ދެއްވި ދެ ސިޓީގަސް ވިދާޅުވަނީ ތިމަން މަނިކުފާނު ތިކަން ޕްލޭނިން މިނިސްޓްރީއަށް ހުށަހަޅުއްވާނެ. ޕްލޭނިން މިނިސްޓްރީއަކުން ހަބަރެއް ނުވޭ. ދެން އަޅުގަނޑު ޕްލޭނިން މިނިސްޓްރީއަށް ވެސް ލިޔުނު. އެކަމަކު އަޅުގަނޑު ބައިވެރިއެއް ނުކުރެއްވި. އެއްވެސް ޖަވާބެއް ނުލިބޭ. މި މައްސަލާގަ އަޅުގަނޑުމެންނަކީ ދެން ހަމަ ނެތްބައެއް. ލާމަރުކަޒީ ނިޒާމެއް ނެތް ހައުސިންއާ ގުޅޭ ކަންތައްތަކުގަ މާލެ ސިޓީއަކަށް. މާލެ ސިޓީއަކު ލާމަރުކަޒީ ނިޒާމެއް ނުހިނގާ ގެދޮރުވެރިކަމުގަ މައުޟޫގަ ވެއްޖިއްޔާކާ އިނގޭތޯ. އެޔަށް ހަމަ އަޅުގަނޑު ވަރަށް އެދެން ރައީސުލްޖުމްހޫރިއްޔާ މި ޖަވާބެއް ދެއްވުމަށް. ކީއްވެތޯ މާލެ ރައްޔިތުންގެ މި އެންމެ މުހިއްމު ކަންތަކުގަ މި ކައުންސިލް މި މުޅިން އެއްކިބާ ކޮށްލަން މި އުޅުއްވަނީ. އެހެމަ މި ގޯތިގެދޮރު ވިޔަސް، ފްލެޓް ވިޔަސް، ގުޅިފަޅު މައްސަލާގަ ވިޔަސް، ހުޅުމާލޭގަ ވިޔަސް، އަދި މާލޭގަ ވި ކަމަށް ވިޔަސް، ހުޅުމާލެ ފޭސް 2ގެ ހިޔާގެ މައްސަލައަކަށް ވިޔަސް، އެއްކަމެއްގަ ވެސް އަޅުގަނޑުމެންނަށް ހަމަ މި ދިމާވެފަ މިއޮތް ހަގީގަތުގަ ހިތާމަވެރި ހަމަ އަނެއް ސިޓުއޭޝަނެއް ގޮތުގަ ބެލެވެނީ. މިހާ ބޮޑަށް އަޅުގަނޑުމެން މީގަ ބާކީ ކޮށްލާ މައްސަލަ. ދެން އެހެން ވިޔަސް ވެސް އަޅުގަނޑުމެން މިދަނީ ހަމަ އަމިއްލައަށް މިކަމުގަ ރައްޔިތުންނަށް އެހީވެވޭތޯ މަސައްކަތް ކުރަމުންނޭ. އަޅުގަނޑުމެންގެ އޮފީހުގެ ދެ ސަރަހައްދެއްގަ މި ހުންނާނެ ހެލްޕް ޑެސްކް ބަހައްޓާފަ. އާއްމު ހިދުމަތްތަކާ ބެހޭ ބައިގަ ވެސް މި ހަމަ ރަސްމީ ގަޑީގަ ރޭގަނޑުގަ، މާފަންނުގަ އަޅުގަނޑުމެންގެ މީޑިއާ ސެންޓަރ ހުންނަ ތާގަ ވެސް ރަސްމީ ގަޑީގަ ރޭގަނޑުގަ ހެލްޕް ޑެސްކް ބަހައްޓާގެން މިހާރު މި ހުޅުވާލާފަ ދެ ސްކީމަށް ފޯމް ފުރުމުގަ އެހީތެރިކަން އެބަދެން. ކޮންމެ ދުވަހަކު މީހުން އާދޭ އިނގޭތޯ ފޯމް ފުރަން ނޭނގިގެން. އެ އޮންލައިން ކޮށްލާ އެއްޗެއް ވީމަ ނޭނގޭ މީހުން އުޅޭ. ފޯމް ފުރުމުގެ ސުވާލުތައް އަޅުގަނޑުމެންގެ މުވައްޒަފުން ކިޔައިދީގެން އެތާ ބައިތިއްބައިގެން ފުރާފަ ސަބްމިޓް ވެސް ކޮށްދެން ހަމަ ވަރަށް ގިނަ މީހުންނަށް. އެހެން އަޅުގަނޑުމެންގެ އެހީތެރިކަން އެކަމުގަ ދެން. ދެން އަޅުގަނޑުމެންގެ ކަންބޮޑުވުން އެބަހުރި ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނާ ހަމައަށް އެބަ އާދޭ. މިސާލަކަށް ހަމަ މާލޭގެ ރައްޔިތުންގެ ކަންބޮޑުވުން އެބަ އާދޭ ތިމަންނަމެން މި ޝަރުތު ހަދާފައި ގޮތުން މިއަކު ނުހިމެނޭ. ދެން އެހެންވީމަ މި މައުޟޫއަކީ ހަމަ މި ސަރުކާރުން އަޅުގަނޑުމެންނާ ވާހަކަ ދައްކަން ޖެހޭ މައްސަލައެއް. ވާހަކަ ދެއްކީމަ ރަނގަޅު ހައްލެއް ލިބޭނެ. އަޅުގަނޑު ހަމަ ޕްރޮގްރާމްގެ ވަގުތު ވެސް ހަމަވުމާއެކީގަ ދެން އެންމެ ފަހުކަމަކަށް ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް އެބައޮތްތޯ؟ ދެން ކައުންސިލްގަ ހަމަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެބަ ހުރި، ހަމަ ކުރެވިފަ ވެސް އެބަ ހުރި ވަރަށް ގިނަ މަސައްކަތްތަކެއް. އެކަމާ ބެހޭ ގޮތުން އެބައޮތްތޯ ނިންމާލަމުން ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް؟ މި ކައުންސިލަކީ އިރާދަކުރެއްވިއްޔާ ރައްޔިތުން އަޑުއަހާ ކައުންސިލެއް، ރައްޔިތުންނާ ގާތުން މަސައްކަތްކުރާ، ރައްޔިތުންނަށް ފެންނަ ކައުންސިލެއް. އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެންގެ ބަހާ އަމަލު ދިމާވާ ބައެއް، ދިމާވާނެ ބައެއް. އެހެންވީމަ، އެގޮތުގަ މި ކުރިއަށް ދަނީ. އެއްކަމަކަށް ހަމަ މިދިޔަ މި ދޮޅު އަހަރެއްހާ ދުވަސް މި ވަނީ އަޅުގަނޑުމެން ޚިދުމަތްތައް އަވަސް ކުރުމަށް ވަރަށް ގިނަ މަސައްކަތް ކޮށްފިން. މި އޮންލައިންކޮށް، ޑިޖިޓަލްކޮށް ޚިދުމަތް ދިނުމުގެ ޕޯޓަލްއެއް ލޯންޗް ކޮށްފިން، މާވަހި ޕޯޓަލްގެ ނަމުގަ. މިހާރު މި ކުރެވޭ މަސައްކަތަކީ އަޅުގަނޑުމެން އަތުގަ ހުރި ހުރިހާ ލިޔެކިޔުމެއް ސްކޭންކޮށް ޑިޖިޓަލް ކުރެވި ޑޭޓާބޭސްއެއް ހަދަނީ. ހަދާ ނިންމާ އިރާދަކުރެއްވިއްޔާމު ހަމަ މި އަހަރު ތެރޭގަ، މި އަހަރަށް ނިމުމުން ކުރީގަ މާލެ ސިޓީ ކައުންސިލަށް އަންނަން ނުޖެހޭނެ ހަމަ ގާތްގަނޑަކަށް ހަމަ އެއްވެސް ކަމަކު އިނގޭތޯ. ނައިސް ގޭގަ ހުރެގެން ޚިދުމަތް ހޯދޭވަރު ކުރުން އެއީ އަމާޒަކީ. ދެން އެވަރު ކުރެވޭނެ ކަމަށް ބަލަނީ. އެއީ ހުންނާނެ ޗެލެންޖަސް ދެއްތޯ. ހަމަ މީގަ ހަމަ އާދޭ ހަމަ އެކި ކަހަލަ މި ސަރުކާރު ތެރެއިން އެއްބާރުލުން ލިބެންޖެހޭ ބައެއް ކަންތައްތައް. އެހެންވީމަ، އެކަމުގަސް މި ދެންނެވީ އަޅުގަނޑު މަސައްކަތް ކުރަނީ ރައްޔިތުންނަށް ފަސޭހަ ކޮށްދޭންށޭ. ދެން މި ދެން ހުރި ކަންކަމުގަވެސް ހަމަ މި ދެންމެ މި ފާހަގަކުރެވުނު ކަންކަމުގަސް މި އަޅުގަނޑުމެންގެ ނިޔަތް މިއޮތީ މިގޮތަށޭ. ދެން އަޅުގަނޑުމެން އެދެނީ ސަރުކާރު ކިބައިން ހަމަ މި އަޅުގަނޑުމެންނާ އެކީގަ މަސައްކަތް ކުރާށޭ. އަޅުގަނޑުމެންނާ އެކީގަ މަސައްކަތް ކުރި ވަރަކަށް ސަރުކާރަށް ވެސް ރަނގަޅުވާނެ، ރައްޔިތުން ވެސް ފަސޭހަވާނެ. އަޅުގަނޑުމެން މިތިބީ ހަމަ ހިތްހެޔޮކޮށް ހަމަ އަޅުގަނޑުމެންގެ އިޚްލާޞްތެރި ހިތާއެކީގަ ފުރަތަމަ ދުވަހު ވެސް ފެއްޓި ގޮތަށޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑުމެންނަށް ދެއްވި ވަގުތުކޮޅަށްޓަކާ. ޝުކުރިއްޔާ. އަޅުގަނޑުމެންގެ ކުރިއަށް ހުރި ޕްރޮގްރާމްތަކުގެ ތެރޭގަ ވެސް ރާއްޖޭގެ ސިޔާސީ މަޝްރަހުން ފާހަގަކުރެވޭ އެކި ހަބަރުތަކުގެ އިތުރުން އިދާރާތަކުން ކުރަމުން ގެންދާ މަސައްކަތްތަކާ އަދި ކައުންސިލްގެ އިތުރުން ވެސް ސަރުކާރުގެ އެކި މުއައްސަސާތަކާ ބެހޭ މައުލޫމާތުތަކެއް ވެސް ފޯރުކޮށްދެވޭތޯ މަސައްކަތް ކުރާނަން. އަޅުގަނޑުމެން ހަބަރަށްފަހު މި ޕްރޮގްރާމްގަ މަސައްކަތް ކުރާނީ ވީހާވެސް ހަމަހަމަ ގޮތެއްގަ ސަރުކާރާ އަދި އިދިކޮޅުގެ މައުލޫމާތުތައް ވެސް ބެލުންތެރިންނާ ހަމައަށް ފޯރުކޮށްދެވޭތޯ. މިރޭގެ ވެސް ޕްރޮގްރާމް ނިންމާލާފަ ކިޔާލާނީ އެންމެހާ ބޭފުޅުންނަށް ވެސް ބާއްޖަވެރި އަމާން ރޭގަނޑަކަށް އެދެމުން. އައްސަލާމު ޢަލައިކުމް.